เจ้า ขอนอบน้อมแด่องค์สมเด็จสัมมาสัมพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งของหมู่เฮาทุกคน ขอกราบนมัสการพระธรรมเสนาบดี รองเจ้าคณะภาค 7 หลวงป้อวัดพระธาตุดอยสุเทพ พระเทพปริยัติเจ้าคณะจังหวัดเจียงใหม่ หลวงป้อวัดเจ็ดยอด พระครูปริยัติยานุศาสตร์ เจ้าอาวาสวัดป่าหิน รองเจ้าคณะอำเภอเมืองเจียงใหม่ พระครูสมุห์วิศวัตร วรกิจโจ รองเจ้าอาวาสวัดป่าหิน ซึ่งเป๋นช่างเทคนิค เป๋นผู้อำนวยการของสถานี และคอยควบคุมเสียงกับรายการธรรมะคลายเครียดคืนวันนี้ตวย ก็ขอสวัสดีคุณผู้ฟังตี้อยู่ตางบ้านทุกคนทุกท่านตี้ก่ำลังฮับฟังคลื่น 104.50 ซึ่งก่ำลังออกอากาศอยู่ในขณะนี้เจ้า วันนี้ข้าเจ้าพิสมัย สุริโยดร ก็มาพบปะกับคุณผู้ฟังเหมือนเช่นเคยเจ้า พร้อมทั้งทีมงานธรรมะคลายเครียดของเฮาเจ้า ช่วงนี้ท่านสมัครรออยู่แล้วตี้สถานีเจ้า นิมนต์ท่านสมัครทักทายคุณผู้ฟังก่อนเจ้า สิบนิ้วขอนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า และขอกราบถวายความเคารพพระมหาเถรานุเถระ นักปราชญ์นักบัณฑิต ด้วยความเคารพอย่างสูง และเจริญพรโยมพิสมัยผู้ดำเนินรายการ อ้ายชัยประการ แม่บุญ และท่านผู้ฟัง ที่เป็นแฟนรายการทุกๆ ท่าน ที่ฟังอยู่ทางบ้านก็ดี ฟังอยู่ในตัวเมืองก็ดี ฟังในเฟซทางไลน์ก็ดี ฟังในทางวิทยุก็ดี ก็ขอเจริญพร เจ้า วันนี้เฮาก็ได้ฟังเทศน์มหาชาตินะเจ้า 13 กัณฑ์ แต่ละกัณฑ์นี่ก็นักเทศน์ดีๆ ทั้งนั้นเลยนะเจ้า ถ้าฟังครบทั้ง 13 กัณฑ์นี่ ก็ต้องอดทนนะเจ้า ตั้งแต่เมื่อเจ๊า ไม่ ถ้าฟังจบนี่จะได้ใกล้ชิดพระพุทธพระธรรมพระสงฆ์ เห็นว่า เจ้า อานิสงส์ว่าอย่างนั้นนะ โอ้ ก็ได้ฟังกั๋นเนาะ ทั้งวันเนาะ ตี้เปิ้นอดทนแต๊ๆ เปิ้นก็ฟังได้นะ เจ้า โอ้ ก็บางแม่ก็อายุก็นักอะเนาะ แต่ความอดทนสูงเนาะ ทั้งแม่ทั้งพ่ออุ๊ยแม่อุ๊ย เจ้า ก็ตอน วันนี้เป๋นวันอาทิตย์ตี้ 2 เดือนธันวาคมแล้วนะเจ้า ปุ๊บปั๊บก็เดือนธันวาละ เจ้า เดือนนี้มี คงมีอย่างพิเศษหลายอย่างเนาะ เป๋น บ่ฮู้ว่ามีวันป้ออยู่ก่อเนาะ วันตี้ 5 ธันวา แต่ว่าวันเกิดของ อย่างป้อน้องใหม่นี่มีแน่นอน เพราะว่าป้อก็จะเกิดวันตี้ 5 ธันวา เจ้า ท่านสมัคร เจ้า มีวันนี้เฮาบ่มีเพลงเนาะ เจ้า แต่มีประชาสัมพันธ์อยู่ ประชาสัมพันธ์เดี๋ยวค่อยว่ากั๋นก็แล้วกั๋นเนาะ เดี๋ยวคนเข้ามาเดี๋ยวค่อยรับให้ก่อนเนาะ จะแนะนำทีมก่อนหรือว่าจะ เจ้า เอาแนะนำทีมก่อน ทีมที่หนึ่ง พี่หนุ่ย ไอ้หน่วยสันติธรรมเจ้า แม่ดอนชัย แม่บัวถา ดอนชัย แม่สาเจ้า แม่บัวเขียว แม่บัวเขียว แม่ฮ้อยเงิน หมู่ 2 แม่นาง แม่นาง ละปูนเจ้า แม่ธิดา แม่ธิดา บ้านหม้อ สันกำแพงเจ้า แม่คำบาง อ้ายรถสถานีรถไฟ แม่คำบาง หน้าเทศบาลหนองปลาครั่ง แม่ศรีนวล ป่าแดด แม่ศรีนวล ดอนชัย ป่าแดดนะเจ้า ทีมตี้สอง พี่สาวตอง พี่ตอง ป่าบง สารภีเจ้า แม่แดง น้องก้อย แม่แดง ป่าคอยใต้เจ้า น้องก้อยนี่ก็อยู่เจดีย์แม่ครัวเจ้า หนุ่มแว่นดำ แม่พลอย แม่พลอยนี่อยู่แม่ฮ้อยเงิน หมู่ 5 เจ้า แม่บุญศรี อ้ายธงชัย แม่บุญศรีอยู่ป่าคา ป่าคา ดอยสะเก็ดเจ้า เด็กชายหมื่น หนุ่มสมบัติ ธงชัยเหรอ ฮะ ธงชัย ธงชัย แม่อ่อน เออ แม่อ่อนเจ้าเนาะ เด็กชายหมื่น สมบัติ หนุ่มยางเนิ้ง แม่บัว ไปเรื่อยๆ แม่จันทา แม่ศรีไว พี่น้อยหน้าศาลากลาง พี่จิรศักดิ์ พี่น้อยหน้าศาลากลางนี่จะได้ ถ้ามีหมายเลขโทรศัพท์ของน้องใหม่นะเจ้า โทรเข้ามาตวย ทีมตี้สาม แม่บุญ หัวหน้า แม่บุญ กัดก้อมเจ้า พี่สุพิษ พี่สุพิษ จันทร์ จ้างการเจ้า แม่สุพิษ กาดก้อม เจ้า พี่สาวต้นเปา พี่สาวเสียงสามยอด เจ้า พี่ล่า เจ้า แม่ลันจวน วังขุมเงิน อ้ายหนุ่มเตาไห อ้ายหนุ่มไพบูลย์ ใผแหม แม่ศรีนวล เวียงกาหลง แม่วรรณา แม่ต้อย เจ้า หนุ่มดอกแดง หนุ่มดอกแดงเนาะ อยู่ทีมตี้สามนะเจ้า เอาละเจ้า เฮาจะเข้าสู่ช่วงธรรมะก่อนนะเจ้า จะได้มาจ้วยกั๋น โอ้โห ปัญหาและเฉลยวิชาธรรมะ ธรรมศึกษาชั้นโท คำถามข้อที่ 1 ผู้หมั่นเจริญกรรมฐานย่อมได้รับประโยชน์อย่างไร ก สุขภาพดี ข ทำงานอย่างมีสติ ค นอนหลับง่าย ค นอนหลับง่าย ง ผิวพรรณผ่องใส ควรจะอ่านคำถามสองรอบแล้วค่อยอ่าน ก ข ค ง ผู้หมั่นเจริญกรรมฐานย่อมได้รับประโยชน์อย่างไร ผู้หมั่นเจริญกรรมฐานย่อมได้รับประโยชน์อย่างไร ก มีสุขภาพดี ข ทำงานอย่างมีสติ ค นอนหลับง่าย ง ผิวพรรณผ่องใส เจ้า คุณผู้ฟังสามารถโทรเข้ามาได้นะเจ้า 053 226-058 เจ้า 052-010-462 เจ้า โทรเข้ามาได้เลย มาแล้วเจ้า หน่วยกล้าต๋ายสายแรกเจ้า เอา โทรมาใหม่เน่อ ตะกี้ไปกดวางสาย เปิ้นโทรมาจะดี วางสายเปิ้น อ่ะ กดรับแล้วก็กดวางสายต่อ ตอบข้อ ข ไข่ ข้อ ข ไข่ ทำงานอย่างมีสติ ครับ หนุ่มไพบูลย์เน่อ ไพบูลย์ ครับ สันติธรรม เจ้า คุณผู้ฟังสามารถตอบเข้ามาได้เลยเจ้า 053-226-058 052-010-462 เจ้า สวัสดีครับ เจ้า ไอ้นึก ตอบข้อมีสตินะครับ มีสติ ทำงานมีสติจะกลับทำงานนะครับ อ๋อ ข้อ ข ไข่ครับ ข ไข่เนาะ ครับ เจ้า เอ้า เจ้า ไอ้ เอาให้ เอาตะกี้ แถมสายนึ่งเจ้า สายนี้วางไปตะกี้เนาะ เจ้า สวัสดีเจ้า ครับผม ไอ้หนุ่ย จากสมาครับ เจริญพร พี่สมัยนะครับ เจ้า สวัสดี พี่ธรรมะนักเรียนทุกคนนะครับ เอาตี้หลับสบายนะครับ หลับสบาย ครับ หลับดีเนาะ หลับสบายนี่ข้อหยังนี่ หลับนิ่ง หลับสงบ หลับ หลับสบายเนาะ ข้อ ค หลับอะ ครับ เจ้า ไอ้หนุ่ยตึงเหมือนเปิ้นละ ไอ้หนุ่ย เจ้า เจิญเน่อ คุณผู้ฟังสามารถตอบเข้ามาได้เจ้า สามสายเป๋นผู้ชายหมดเลย เจ้า วันนี้ผู้หญิงไหนหมดเจ้า สวัสดีเจ้า เจ้า หวัดดีเจ้าแม่ เจ้า ไหว้สาท่านอาจ๋ารย์ ไหว้สาท่านสมาชิกเน่อ เจริญพร เจ้า สวัสดีทุกๆ คนเน่อ เจ้า ของเต๋อไอ้นึกเน่อ ไอ้นึกเนาะ ไอ้นึก ข ไข่เน่อเจ้า เจ้า สายต่อไปเน่อเจ้า สายตี้ห้า สวัสดีเจ้า เจ้า แม่น้องไหม ไหว้สาท่านอาจ๋ารย์เจ้า เจ้า เลือกเอาข้อ ข ไข่ เต๋อไอ้นึกเจ้า เต๋อไอ้นึกเนาะ เจ้า แม่บัวถา เจ้า มีทีมหนึ่งอยู่เนี่ย ทีมหนึ่งมาสองแล้วเจ้า ทีมหนึ่งมาสอง ทีม เอ๊ะ ไอ้ไพบูลย์ตะกี้อยู่ทีมสองเนาะ ใส่ในทีมแม่บุญแล้วนะ หืม ใส่ในทีมแม่บุญ เหรอ เจ้า จะได้รวมพลัง จะได้เป๋นนี่กั๋นเนาะ จะอยู่ในทีมได้ เดี๋ยวทีมสองยังมาสักคนเน่อ ทีมสามมาสามแล้วเจ้า คุณผู้ฟังท่านไหนจะตอบต่อไปเจิญนะเจ้า มาแถมหนึ่งสาย สวัสดีเจ้า เจ้า มาแล้วปี้ต๋อง เจ้า ส่งตอบข้อขอไข่ตวยไอ้นึกเน่อ เจ้า เจ้า ขอไข่ตวยไอ้นึกเนาะ มาแล้วทีมสองเจ้า ผู้ช่วยหัวหน้าเข้าใจ๋มาเนาะ แม่แดง น้องก้อย ความจริงทีมสองนักขนาดเลยเจ้า คนเก่งๆ ก็นักเจ้า เฉลยบ่ เอาเดี๋ยวไปข้อต่อไปเนาะ เจ้า ผู้หมั่นเจริญกรรมฐานย่อมได้รับประโยชน์อย่างไร ข้อที่ถูกคือ ทำงานอย่างมีสติ ขอไข่ ถูกต้องนะเจ้า ผู้เริ่มเจริญกรรมฐานควรเลือกสถานที่เช่นไร ผู้เริ่มเจริญกรรมฐานควรเลือกสถานที่เช่นไร ก ในอุโบสถ ข ป่าช้า ค ที่สงบเงียบ ง ที่ใดก็ได้ นึกแล้วเฮาก็ขำดีนะ นี่เลือกเอาข้อง่ายนะเนาะ เจ้า เอาข้อในป่าช้า ข้อในป่าช้า บ่กั๋วผีอะ บ่กั๋ว ไม่กลัว ฮะ ไม่กลัว ไม่กลัว มาหา เจ้า บ่กั๋วเนาะ บ่กั๋วไป นั่งกรรมฐานต้องนั่งในป่าช้าเงียบสงบ ใต้ต้นโพธิ์ นี่หนุ่มไพบูลย์เจ้า เปิ้นเลือกขอไข่เนาะ สายต่อไปเจ้า สวัสดีเจ้า เจ้า เจ้า ต้องเอาในอุโบสถ อุโบสถ อุโบสถ เจ้า มีข้อไหน ท่านสมัคร ฮะ กอไก่เหรอ อุโบสถกา กอไก่เหรอ อุโบสถกอไก่ กอไก่ เอาละเจ้า แยกกั๋นคนละตี้ละตางละ เอาท่านนี้ก่อนเจ้า เจ้า ตรงไหน เจ้า แม่เอาคอควายเน่อ คอควาย เจ้า สถานที่สงบเงียบเนาะ เจ้า เจ้า ต่อไปเจ้า สวัสดีเจ้า อ๋อ สถานที่สงบเงียบนะครับ สงบเงียบ ไอ้นึกเจ้า ครับ เจ้า ได้เลย คอควายครับ เจ้า เจ้า สวัสดีเจ้า เจ้า เลือกเอาข้อคอควายเจ้า คอควายเนาะ เจ้า แม่บัวถา เจ้า เจ้า คอควายมีหลายท่านแล้วเนาะ สามารถตอบเข้ามาได้แถมนะเจ้า สวัสดีเจ้า ครับผม ยายหนุ่ย กอไก่กงกครับ กอไก่กงก ครับ อุโบสถ สวัสดีครับ เจ้า สองสายนะเจ้า สวัสดีเจ้า สายตี้มาก่อนเนาะ สายตี้มาทีหลังก็รอแป๊บนึ่ง สวัสดีเจ้า เจ้า ว่าเลย สวัสดีเจ้า อยู่ในสายแล้ว เจ้า แม่นวล เจ้า เจ้า กราบนมัสการท่านสมมาพระเจ้า พระอาจารย์เนาะ เจ้า สวัสดีเจ้าน้องไหม เจ้า เอาข้อคอควายอะเนาะ คอควายเนาะ เจ้า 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 ขอบคุณเจ้า สายต่อไปเจ้า สมัย เจ้า หนึ่ง เอาคอควายนะเจ้า แม่หยัง แม่ธิดาเจ้า แม่ธิดา บ้านหม้อ เจ้า สันก๋ำแปงมาแล้วเจ้า ทีมหนึ่ง โอ้ ทีมหนึ่งมาหลายท่านแล้วเน่อ ทีมหนึ่งมีแม่หนุ่ย แม่ธิดา แม่นวล แม่บัวถาเจ้า จ้วยกั๋นดีขนาด สี่ท่านแล้วเจ้า ทีมตี้สองนี่ยังบ่มีใผมาจ้วยเลย มีปี้ต่องอยู่ ทีมตี้สามนี่ยังมีแม่บุญ หนุ่มไพบูลย์ ไอ้นึก มีสามอยู่เจ้า สามท่านนี่ก็นักนะ แต่ทีมสองขาดคนจ้วยอยู่นะเจ้า เฉลยเนาะ เจ้า มาอีกหนึ่งท่านเนาะเจ้า สวัสดีเจ้า สวัสดีครับผม เจ้า หนุ่มตลาดใหญ่ หนุ่มตลาดใหญ่ ดอยสะเก็ด หนุ่มตลาดใหญ่ เอางองูครับผม ตลาดใหญ่ดอยสะเก็ด เอ๊ะ อยู่ทีมไหนดี ทีมสองบ่ ผมตอบข้ององูครับผม เออ เดี๋ยวถามน้อยนึ่ง อยู่ทีมสองบ่ ก็แล้วแต่ครับผม แล้วแต่เนาะ ครับ อยู่ทีมสองดีกว่าเนาะ ว่าจ้วยทีมสอง ถ้าจะทำใจ๋สงบ ถ้าจะทำใจ๋สงบนี่อยู่ตี้ไหนก็ได้ครับผม งองูนี่แหละ งองูเนาะ เจ้า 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 ไอ้หนุ่มตลาดใหญ่ หนุ่มตลาดใหญ่ อยู่ทีมสองเน่อเจ้า อ๋อ ได้หลายสายนะแกเหมือนกั๋นนะ แปดสายตวยกั๋นเจ้า วันนี้เนาะ เฉลยเจ้า ผู้เริ่มเจริญกรรมฐานควรเลือกสถานที่เช่นไร ข้อที่ถูก สถานที่สงบเงียบ เจ้า คอควายเนาะ เป๋นผู้ฟัง มันต้องสงบเงียบเจ้า สามารถมีสมาธิ มีเสียงดังก็บ่ได้เจ้า ข้อต่อไปนะเจ้า เมื่อชีวิตเกิดอุปสรรค ตั้งใจว่าชีวิตยังมีอยู่ ต้องสู้ต่อไป ชื่อว่าบำเพ็ญบารมี บารมีใด เมื่อชีวิตเกิดอุปสรรค ตั้งใจว่าชีวิตยังมีอยู่ ต้องสู้ต่อไป ชื่อว่าบำเพ็ญบารมีใด ก บำเพ็ญขันติบารมี ข บำเพ็ญวิริยะบารมี ค บำเพ็ญเมตตาบารมี ง บำเพ็ญสัจจะบารมี ต้องสู้ต่อไปนะเนาะ เจ้า ต้องสู้ ต้องสู้ถึงจะชนะ เจ้า สวัสดีเจ้า เจ้า แม่นวล แม่นวลเอากอไก่อะ กอไก่ อดทนเหรอ อดทนเนาะ เจ้า แม่นวล เจ้า เจ้า ทีมหนึ่งเจ้า เจ้า สายตี้สองมาแล้วเจ้า ทีมไหนเอ่ย เจ้า ไหม เจ้า ทีมสาม ข้อกอไข่ว่าใดก่อ วิริยะบารมี วิริยะคือความเพียร ความเพียร ขันติอดทน วิริยะนี่แหละ เพียร ความเพียรเนาะ เจ้า เพียร เพียรสู้เนาะ ขอไข่ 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 วิริยะ ความเพียร กอไก่ ขันติ ความอดทน ข้อคอ เมตตาบารมี ความอดทนนะครับ เอาขันติ ครับ อ๋อ ขันติ ความอดทน เจ้า ความอดทนเนาะ ครับ เจ้า เจ้า เสียงก็จะฮู้สึกว่าเบาๆ เสียงมาตังแม่นวลก็ เจ้า สวัสดีเจ้า เจ้า เจ้า ไหว้นึก แม่หยัง เจ้า แม่บัวถา เจ้า ขีมนึ่ง กอไก่เนาะ ออกมาได้เลยเจ้า เจ้า เจ้า ไอ้หนุ่ย เมตตาครับ ไอ้หนุ่ยเมตตา พ่อเมตตา พ่อเมตตาเนาะ ครับ เจ้า ครับ โอ้ ได้ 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 ไอ้หนุ่ยนึกตอบเหมือนเปิ้นเหมือนต้านแต๊ ไปคนละ เหมือนเปิ้นเลย เชิญนะเจ้า คุณผู้ฟัง 053 226 058 052 010 462 มาแถมนึ่งสายเจ้า เจ้า เจ้า สวัสดีเจ้า สวัสดีเจ้า เจ้า แม่ว่าเลย ตอนนี้อยู่หน้าไมค์แล้ว ได้ยินไหมเจ้า ฮัลโหล แม่ว่าเลย ตอนนี้อยู่ ว่าอย่างไรเกตวิทยาครับผม อ๋อ ตลาดใหญ่ทีมสอง ลุงตลาดใหญ่ ตอบว่าจะใด วิริยะ วิริยะ เจ้า วิริยะเจ้า เจ้า สวัสดีเจ้า สวัสดีเจ้า เจ้า แม่หน่อยเน่อ แม่หน่อย อ่ะ เสียงดังๆ หน่อยเนาะ เจ้า เลข 10 แล้วนะ แม่หน่อย แม่หน่อย ว่าใก้ๆ โทรศัพท์อะ จ้ะ อ๋อ อี้ก่ะ แม่หน่อยวัวลายนะเจ้า แม่หน่อยอยู่ทีมหนึ่งเนาะ วัวลายอยู่ทีมหนึ่ง แม่หน่อย แม่นวล แม่นางเจ้า อยู่ทีมหนึ่งหมดเลยเนาะ คุณผู้ฟังท่านไหนจะตอบต่อไปเชิญนะเจ้า คงได้พอสมควรแล้วมั้ง เจ้า อ่ะ เฉลยเนาะ เมื่อชีวิตเกิดอุปสรรค ตั้งใจว่าชีวิตยังมีอยู่ ต้องสู้ต่อไป ชื่อว่าบำเพ็ญบารมีใด วิริยะบารมี วิริยะความเพียร คำถามพุทธประวัติ ทรงบำเพ็ญเพียรด้วยการทรมานกาย คืออด อาหารจนวรกายซูบผอม นานถึงกี่ปี จนเห็นว่าไม่ใช่ทางตรัสรู้แน่แล้ว จึงเปลี่ยนกลับมาเสวยอาหารใหม่ พระองค์อดอาหารกี่ปี ก ไก่ 1 ปี ข ไข่ อด 2 ปี ข้อ ค อด 3 ปี ข้อ ง อด 4 ปี ข้อ จ อด 5 ปี ข้อ ง จ ข้อ ด อด 6 ปี เอา ก ข ค ง ปะ แค่นี้มันก็เมาหัวละ เมาหัวกะ เอาใหม่เนาะ พระพุทธองค์บำเพ็ญเพียรด้วยการทรมานกาย คืออดอาหาร จนวรกายซูบผอม นานถึงกี่ปี ก ไก่ 6 ปี ข้อ ตะกี้ว่า ก ไก่ 1 ปี เอาใหญ่นี่ เอาไหนว่าจะเอาใหม่ เอาใหม่ก็ได้ ข้อ ก 1 ปี ข้อ ข 2 ปี ข้อ ค 6 ปี ข้อ ฮ นกฮูก 99 ปี ข้อ ก 1 ปี ข้อ ข 2 ปี ข้อ ค 3 ปี อันไปเปลี่ยนของเปิ้นแหมว่า เอาเลือกเอาเลยนะเนาะ เลือกเอาเลยเนาะ หันตรงกั๋นสักอย่างอะ เอาจะเอาน้อยๆ อะ จะได้ไม่งงไง ข้อ ก 1 ปี ข้อ ข 2 ปี ข้อ ค 3 ปี เลือกตอบได้เลย เจ้า เจ้า ฮัลโหล เจ้า มันเอา 2 ปี๋เนาะ เอ๊ะ แม่น้อยบัวลายเนาะ เจ้า เอา 2 ปี๋นะเจ้า 2 ปี๋เนาะ เจ้า เจ้า สายต่อไปเจ้า พิมพ์ 1 เน่อเจ้า แม่น้อย ใส่ไปเลยเน่อ แม่น้อย พิมพ์ 1 แต่ตะกี้อยู่ไหนละ อ้าว ตอบมาได้เลยเนาะ 1 ปี 2 ปี 3 ปี สวัสดีครับ เจ้า นึก ท่านหลวงพ่อเรียกเรื่องเขาแต่อาจารย์เด็ก แต่เขารู้เพื่อน น่ากะ บ่หัน เอาเรื่องละ บ่หันเหมือนกั๋นสักข้อ เอาข้อหนึ่ง เปลี่ยน มีเดี๋ยวข้อ นกฮูกว่า ข้อนกฮูก 99 ปี๋ปู้นเนาะ โอ้ เอาข้อนี้ละ ถูกลุกอยู่มาเนอะ ถูกจะมาเตอเนาะ โอ้ อดอาหารแท้ว่าเนาะ อดแท้อดว่า เจ้า ไอ้หนุ่มเต้าไห่ เจ้า พี่หนุ่ย ครับผม กี่ปี๋ อ๋อ น้องเอิญ เท่าไหร่อะ 99 ปี๋ โอ้ พระองค์อดเมินแท้ละ เอามาเนาะ เอา ก ไก่ดีกว่าครับ ก ไก่ ข้อ 6 ดีกว่า เจ้า ครับ เจ้า เจ้า เออ เอา ก ไก่ก็มาไปเต้นเลย เจ้า เจ้า ก ไก่กี่ปี๋หมู่นะ ปี๋เดียว 1 ปี๋ เจ้า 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 สวัสดีเจ้า เจ้า น้องไหม เจ้า แม่นวล เจ้า แม่นวลเอา 3 ปี๋นะเจ้า 3 ปี๋เนาะ เจ้า เดานะเจ้า เจ้า ช่วยกันตอบกระจายเนาะ ถ้าจุกอยู่ที่เดียวมันก็ มันมีตั้งหลายข้อหื้อเลือก มี 1 2 3 4 เจ้า 1 2 3 4 5 6 แม่นก่อ เจ้า ท่านสมัครว่ากี้ ทั้งหมดมี มีเจ็ดข้อ โอ้ เอาไปตึงเจ็ดข้อ ก็ตอบหลายๆ ข้อเนาะ จะกระจายกั๋นไป ถ้าย่อๆ มาแล้วมีหื้อเลือก เอาย่อมา ย่อๆ เนาะ มันกระจายไปเยอะเนาะ พระองค์ทรงบำเพ็ญเพียรด้วยการทรมานกาย คืออดอาหารจนวรกายซูบผอมนานถึง ข้อ 1 นานถึง 6 ปี ข้อ 2 นานถึง 99 ปี อ่ะ ย่อมาแล้วเนาะ ตี้ตอบข้อ 1 ข้อ 3 นั้นยังบ่ถูกเน่อ เอาตอบใหม่เนาะ ย่อๆ มาละ เหลือ 2 ปี เออ เหลือ 2 ปี เหลือสองข้อเจ้า เออ ย่อมาแล้วนะ ตี้แม่ อ้ายตังหลายตี้ตอบข้อ 1 ข้อ 2 ปี 1 ปี 2 ปี 3 ปี ยังบ่ถูกเน่อ เจ้า ย่นย่อมาละ เจ้า เจ้า ก่อน 99 ปี๋เนี่ยน่ะ อะหยังเต้าใดก่อ 6 ปี๋ 6 ปี๋ เจ้า อันนั้น 6 ปี๋กั๋น อ๋อ อันนี้ 6 ปี๋นี่เนาะ เจ้า แล้ว 99 ปี๋ โอ้ ไม่เคย เมินไป เมินได้ว่าเนาะ อดทน เจ้า เจ้ามีบุญ 6 ปี๋เน่อ จะตวย หรือว่าจะเอา 1 ปี๋ 2 ปี๋นี่ยังบ่ถูกเน่อ แต่ย่อ ใบ้มาหื้อเหลือสองแล้ว จะได้ไม่เจ็บหัวหลายข้อ ใส่เปิ้นนักเกินเหรอ เจ้า เจ้า น้องไหม เอาแผว ฮ.นกฮูกก่อนนะ แม่จะเอา ฮ.นกฮูก หรือว่าจะเอา 6 ปี๋ 99 ปี๋ เปิ้นนิพพาน 80 เจ้า อ๋อ ดี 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 คำนวณเนาะ คำนวณเอา 6 ปี๋ เจ้า 6 ปี๋ เจ้า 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 ท่าน นมัสการท่านสำนักครับ สวัสดีน้องใหม่ครับ เจ้า ต้อง 6 ปี๋ครับ 6 ปี๋เนาะ นี่หนุ่มดอกแดงเนาะ ย่อๆ มาเข้าใจง่ายขึ้นเนาะ ครับ มันหลายข้อ มัน ดอกแดงแม่นก็ สับขาหลอก เจ้า สับขาหลอกหลายชั้นเนาะ ครับ เจ้า ครับ ขอบคุณครับ สับขาหลอกมันเหมือนแนบเนียน มันบ่เหมือนอ้ายชัยประการหรอก ก็เนี่ย ก็มันไม่เหมือนอ้ายชัยประการเนาะ มัน บ่เหมือน มันแตกฉาน มันทั้งตลก ทั้งแตกฉาน ทั้งอันนี้เนาะ ฮู้แจ้งฮู้จริงแต๊ๆ อ้ายชัยประการถ้าว่างก็โทรมาได้เลยเน่อ อันนี้หลับแล้ว ได้ยินว่าฟัง สวัสดีครับ เจ้า ไอ้นึก โตยแม่บุญครับ 6 ปี๋นะ เอ้า 19 ปี๋แล้วบัดนี้แม่ พระพุทธเจ้าอายุ 80 แม่น โอ้ ดี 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 ได้คำนวณเนาะ คำนวณอายุ ไม่ใช่ฟาดสกำตา เสร็จแล้วเนาะ มื้อนั้นเนาะ เจ้า จะ 5 ทุ่มแล้ว ทรงบำเพ็ญเพียรด้วยการทรมานกาย คืออดอาหารจนวรกายซูบผอมนานถึง 6 ปี๋ ถูกต้องเนาะ 99 ปี๋นี่เมินล้ำไป จนเห็นว่าไม่ใช่ทางตรัสรู้แล้ว จึงเปลี่ยนกลับมาเสวยอาหาร หรือว่าฉันอาหารเนาะ ช่วงเกิ่งนะเจ้า ต่อไปเป๋นช่วงหยังอยู่เจ้า จะประชาสัมพันธ์ก่อนก็ได้ เจ้า แต่ขออวยหน่อย แบบเลิกราดหน่อย ขอคนฟังให้หลับใจ้หยัง ด้วยจังหวัดเชียงใหม่ร่วมกับคณะสงฆ์จังหวัดเชียงใหม่ กำหนดจัดพิธีเนื่องวันคล้ายวันเฉลิมพระชนมพรรษา พระบาทสมเด็จพระปรมินทรมหาภูมิพลอดุลยเดช บรมนาถบพิตร วันชาติ และวันพ่อแห่งชาติ พุทธศักราช 2561 ในวันพุธที่ 5 ธันวาคม 2561 เวลา 6 นาฬิกา 30 นาที ณ บริเวณโถงหน้าอาคาร ศูนย์ประชุมและสินค้า แสดงสินค้านานาชาติเฉลิมพระเกียรติ 7 รอบพระชนมพรรษา ถนนคันคลอง ตำบลช้างเผือก อำเภอเมือง จังหวัดเชียงใหม่ โดยกำหนดจำนวนพระสงฆ์รับบิณฑบาตจำนวน 50 รูป เนื่องในงานบำเพ็ญกุศลออกเมรุพระราชทานเพลิงศพพระครูโสภิตศรีลาจารย์ ธีรศักดิ์ ญาณวีโร อดีตเจ้าอาวาสวัดดอกเอื้อง อดีตที่ปรึกษาเจ้าคณะตำบลศรีภูมิ เขต 2 สถานที่ ณ วัดดอกเอื้อง ตำบลศรีภูมิ อำเภอเมือง จังหวัดเชียงใหม่ ในวันอาทิตย์ที่ 9 ธันวาคม พุทธศักราช 2561 เวลา 9 นาฬิกา 30 นาที พิธีจัดงานนมัสการและสมโภชพระสารีริกธาตุ และกิจกรรมธรรมสัญจรตามโครงการส่งเสริมการเรียนรู้แหล่งอารยธรรมโบราณสถานและวิถีล้านนา แหล่งท่องเที่ยว แหล่งการเรียนรู้อารยธรรมนำจิตใจ สังคมสงบสุข ภายใต้การมีส่วนร่วมอย่างยั่งยืน ในวันที่ 22 ถึงวันที่ 26 22 23 24 25 26 ธันวาคม 2561 ณ วัดพระธาตุแสงจันทร์ วัดอุโมงค์สวนพุทธธรรม วัดโป่งน้อย และวัดลำเปิงตะโปธาราม ตำบลศรีเทพ อำเภอเมือง จังหวัดเชียงใหม่ วันที่ 22 ธันวาคม อัญเชิญพระสารีริกธาตุ และพระพุทธรูป จากพิพิธภัณฑ์สถานแห่งชาติ สำนักงานศิลปากรที่ 7 เชียงใหม่ ในเวลา 14 นาฬิกา 39 นาที พระสงฆ์เก้ารูปอาราธนาศีล พิธีอัญเชิญพระสารีริกธาตุ และพระพุทธรูป โดยนายกเทศมนตรีตำบลสุเทพ และผู้อำนวยการสำนักศิลปากรที่ 7 เชียงใหม่ ร่วมกันอัญเชิญพระสารีริกธาตุ และพระพุทธรูป จากพิพิธภัณฑ์สถานแห่งชาติ สำนักงานศิลปากรที่ 7 เชียงใหม่ ไปยังสนามกีฬาเทศบาลตำบลสุเทพ พระสงฆ์เจริญชัยมงคลคาถา เวลา 15 นาฬิกา 30 นาที ตั้งริ้วขบวนแห่ ณ สนามกีฬาเทศบาลตำบลสุเทพ เวลา 16 นาฬิกา เคลื่อนขบวนแห่จากสนามกีฬาตำบลสุเทพ ไปยังวัดพระธาตุแสงจันทร์ เวลา 17 นาฬิกา ขบวนทุกขบวนเคลื่อนไปยังวัดพระธาตุแสงจันทร์ ผู้เข้าร่วมขบวน ผู้ร่วมงาน ลงทะเบียนเพื่อรับหนังสือพื้นที่ศักดิ์สิทธิ์ในวัดอุโมงค์สวนพุทธธรรม ประวัติศาสตร์และศิลปกรรม และวิทยาศาสตร์ ชมนิทรรศการ และความงดงามเก่าแก่โบราณสถานบริเวณรอบๆ วัดพระธาตุแสงจันทร์ เวลา 18 นาฬิกา ประธานพิธี นายวีรศักดิ์ โควสุรัตน์ รัฐมนตรีว่าการกระทรวงการท่องเที่ยวและกีฬา เดินทางมาถึง การแสดงต้อนรับประธาน เกินล้ำไปมั้ง นี่มันเอาไปอยู่ในงานเลย เอาย่อๆ ดีกว่า ต่อจากนั้นวันตี้ 23 อัญเชิญพระสารีริกธาตุ พระพุทธรูปจากวัดพระธาตุแสงจันทร์มาประดิษฐาน ณ วัดอุโมงค์สวนพุทธธรรม พร้อมจัดกิจกรรมสมโภชและสรงน้ำพระสารีริกธาตุ ทำบุญตักบาตรและเจริญพระพุทธมนต์ สวดมนต์บูชาพระสารีริกธาตุและปฏิบัติธรรม วันตี้ 24 ธันวาคม อัญเชิญพระสารีริกธาตุและพระพุทธรูปจากวัดอุโมงค์สวนพุทธธรรมมาประดิษฐาน ณ วัดโป่งน้อย พร้อมกิจกรรมสมโภชสรงน้ำพระสารีริกธาตุ ทำบุญตักบาตรและสวดเจริญพุทธมนต์ ธรรมคุณ สังฆคุณ และเจริญชัยมงคลสมโภชพระสารีริกธาตุ สวดมนต์บูชาพระสารีริกธาตุและปฏิบัติธรรม ในวันตี้ 25 ธันวาคม อัญเชิญพระสารีริกธาตุ พระพุทธรูปจากวัดโป่งน้อยมาประดิษฐาน ณ วัดล่ำเปิงตะโปธาราม พร้อมจัดกิจกรรมสมโภชและสรงน้ำพระสารีริกธาตุ เวลา 7 นาฬิกา ทำบุญตักบาตร เวลา 19 นาฬิกา สวดพระพุทธมนต์ สรรเสริญพระพุทธคุณ ธรรมคุณ สังฆคุณ เจริญชัยมงคลคาถาสมโภชพระสารีริกธาตุ สวดมนต์บูชาพระสารีริกธาตุและปฏิบัติธรรม เวลา 21 นาฬิกา พิธีปิดกิจกรรม นมัสการและสมโภชพระสารีริกธาตุ วันตี้ 26 ธันวาคม 2561 พิธีอัญเชิญพระสารีริกธาตุและพระพุทธรูปจากวัดล่ำเปิงตะโปธาราม ไปยังพิพิธภัณฑสถานแห่งชาติ สำนักงานศิลปากรตี้ 7 เชียงใหม่ เจ้า ถ้าญาติโยมคณะศรัทธาเนาะ ก็มาร่วมแห่ขบวนได้เนาะ เจ้า แต่ละอันนี้ต้องขีดเอาไว้ตี้สำคัญเนาะ เพราะว่ามันยาวตึงสองสามแผ่น ช่วงต่อไปเฮาจะเข้าสู่ช่วง เดี๋ยวนะ ขณะนี้เวลา 4 ทุ่ม 38 นาที เอ๊ะ วันนี้แม่แดงไม่ได้เข้ามากั๋นเนี่ย เอาเป๋นอันนั้นดีกว่าเนาะ กำบ่าเก่าเนาะเจ้า แม่บุญเตรียมกำบ่าเก่าก่อเจ้า จะได้ไปอู้กำบ่าเก่ากั๋นเนาะ 053 226 0589 กำบ่าเก่า นี่มีกำหยังพ่อง เจ้า เจ้า นี่มันติดไปไหน ฮะ เจ้า เจ้า กำบ่าเก่าวันนี้ กำว่า ลูกกับป้อ เหมือนย่อกับลาบ ลูกกับป้อเหมือนย่อกับลาบ หมายเป๋นอย่างไร ก็ได้ยินกำนี้มาเมินแล้วนะ นั่นแหละ มีเมินละ ป้อกับลูกเนี่ย มันย่อกับลาบ มันลาบมันขาดย่อ มันก็เป๋นบ่าลามมันเนาะ มันเป๋นเปิงกั๋นเนาะ ให้เปิงกั๋น ย่อมันเป๋นแผ่นบางๆ เนาะ เออ เอาก็ มันต้องตัดกั๋นมาขาด ป้อกับลูก ตัดกั๋นยากแท้ ความสัมพันธ์มันเป๋น หั้นน่ะ แน่นแฟ้นอยู่หั้น ต่อกระดูกนี่นะ ทีนี้ธาตุเจ้ากัณฑ์มันเป๋นเรื่องยาก ยากขนาดเนาะ เจ้า เป๋นตี้ยากมันก็มีแล้วนะ แต่ไปกั๋นได้อะเนาะ เจ้า ไปกั๋นได้ ตี้ว่าลูกกับป้อมันเย้ากับหลาบขาดไปคนใดคนนึ่งก็บ่ได้ นั่นละ มันก็ไปกู้กั๋นเนาะ เจ้า ป้อขาดลูกบ่ได้ ลูกขาดป้อก็บ่ได้ ขาดไปหลายอย่างนะ ตี้ฟังรายก๋านเนี้ยเจ้า เจ้า มีความคิดเห็นว่าลูกกับป้อมันเย้ากับหลาบเนี่ย มันมีความหมายอย่างอื่นก่อ ลองโทรเข้ามาแล้วเจ้า ปี้ต๋องเหรอ ปี้ต๋อง นี่เหรอ ฮะ นี่เหรอ เดี๋ยวแม่ เสียงแม่มันบ่ชัด แม่อยู่ใก้ ใก้ลำไปก่อ ย้ายก่อน อ่ะ เออ ได้ละ ได้ละ ฮะ ได้แล้ว ตะกี้เสียงบ่ดี เจ้า เจ้า ได้ละ เจ้า ตะกี้เสียงบ่ดี ประมาณนี้ ได้ละ ครับผม อยู่ครับ เจ้า ป้อกับลูกบ่เย้ากับหลาบ วันเด็ก ป้อส่งลูกแอ่วสนามบิน ข้ามป้อส่งลูก ลูกส่งป้อข้ามถนนเนี่ย เจ้าป้อไปส่งลูกอะ ข้ามมา ลูกบ่เจอ ลูกบ่เจอป้อข้ามถนนเนี่ย ฮักกั๋นเนาะ เนาะ อ๋อ มีไมตรีกั๋น ฮักกั๋น ป้อมกั๋นเนี่ยก่ะ นะ มีแบ่งปั๋นว่า สอนลูกตรงนั้นก่ะ ข้ามมาสอนลูกอะ ใส่ลูก ต้องเจื้อฟังป้อ ป้อต้องมีก๋านอ่อนน้อม สอนลูกครับ บ่เย้านะ บ่เย้าโป๊กนะ ก็ก้อยโป๊ก น้ำเย็นเข้าลูก ครับ ลูกไปกิ๋นนี่เน่อ ลูกกิ๋นเครื่องไตปู๊น ป้อเคี้ยวได้กิ๋นตับ สวัสดีครับ ตับ ตับซอยสี่เหลี่ยมอย่างมะแก้วอันนี้เนาะ เขานี่ก็จ้างว่านะเนาะ จ้างว่าแต่ ไอ้หนุ่ยไป เนาะ มา อย่างนั้นก็แกง ก็แกงน่ะ อันสมัคร คนกาแฟน่ะเนาะ ยังบ่ฮู้ ไม่เคยหัว ไม่ได้เห็น มีกำเดียวค่ะ เอากำจ้ะ เจ้า ลูกหลานหลาย คนเฒ่าต๋ายยาก ลูกหลานหลาย คนเฒ่าต๋ายยาก เนาะ แต่ความว่า ลูกหลานนั้นนักนี่ นักมีหลายคนน่ะ เจ้า ก็ป่อยหื้ออันป้อแม่อดๆ อยากๆ บ่ดูบ่แลเปิ้นน่ะ บ่ทดแทนบุญคุณเปิ้นเองน่ะ มันก็มีแต่นึ่งแม่ ว่าจะไดนะ ลูกหลานหลาย คนเฒ่าต๋ายยาก ลูกหลานหลาย คนเฒ่าต๋ายยาก ลูกหลานมันมีนักหลายอะ มันบ่ดูเปิ้นอะ ดูคนเฒ่าคนแก่ ป้อแม่ เมื่อก่อนเนี่ย เปิ้นเลี้ยงเฮาได้เนาะ เจ้า เลี้ยงเฮาได้ กี่คนกี่คนเปิ้นยังเลี้ยงได้ แต่ว่าใหญ่มาเนี่ย ป่อยหื้อเปิ้น บ่ค่อยได้ทดแทนบุญคุณเต้าใด ลูกหลานใหญ่ ป่อยหื้อเปิ้นอดๆ อยาก ๆ เจ้า ลูกหลานหลาย คนเฒ่าอดค่ะ เจ้า คนเฒ่าอดๆ ต๋ายยาก อดๆ อยาก อดๆ อด อด อดเนี่ย ภาษาไทย ยังเรียก เลี้ยงหังลูกหังหลานเนาะ เจ้า มีลูกหลานเยอะแยะอะ นี่คือเปิ้นอดๆ อยากๆ มาแบ่ง เลยนะ มาแบ่งปัน มาผ่อมาแลเปิ้นเอี้ย ขอโทษแทนบุญคุณเอี้ย โอ้ คำสอนนี้เนาะ คำสอนนี้สุดยอดเลย มันก็มีเหมือนกั๋นนะแม่ มันมีแต๊นะ บ่าเดี่ยวน้องใหม่เนาะ เจ้า จะหันไปดูคนเฒ่า บางคนนี่ โอ้ย หันคนอื่นดีกว่า ดีกว่าแม่ของตั๋วเก่า เจ้า แม่นี่ บ่ฮักแม่เนาะ บ่ฮักเจ้า ฮักป้อฮักแม่ แม่อุ๊ย คนอื่น ป้ออุ๊ย ดีกว่าเจ้า แล้วโทรหาเปิ้นน่ะเนาะ ยังดีใจ๋เนาะ ว่าก็มี เนี่ย เปิ้นก็มีนะ เจ้า แม่พออู้กับป้อแม่ไปขึ้นเสียงเนาะ แต่อู้กับแฟนหรือว่าอู้กับ อันนี้อู้ โอ้ ไปคนละอย่าง ใหม่ๆ มันเป๋นอย่างนั้นเนาะ อู้กับแฟนก็เหมือนกั๋นเนาะ ใหม่ๆ แม่ว่าใดเนาะ เป๋นแฟน เจ้า ใหม่ๆ นะ ก็จะจ๋ายอยู่หั้นน่ะ เมินไปเมินไป มันออกลายมาแล้ว ผัวกับเมียกั๋น ว่ามัน เจ้า คุณพ่อแม่รักแท้อะเนาะ แต่ว่าป้อแม่เฮาเนี่ย เปิ้นบ่เปลี่ยนหรอก บางคน ลูกบางคนอะ ได้ผัวได้เมียก็เปลี่ยนไปเลยเนาะ เจ้า แม่น ลืมเจ้า ไปเจื้อผัวเจื้อเมียไหน่ะ แม่นแล้วเจ้า ป้อแม่เฮาก็ต้องฮักกั๋นเนาะ เจ้า จะเอาสตางค์หื้อป้อหื้อแม่ตึงเตื้อนี่ก็ ดี อันใดดีอันใดลำเปิ้นมัก ไปไหนปะก็ซื้อมาหื้อเปิ้นเนาะ เจ้า อันนี้มันอั้นน่ะ ซื้อมานั่งกิ๋นสองคนในห้องเลยเนาะ กิ๋นกั๋วเปิ้นหันน่ะ มันมีจ้านแต๊นะแม่ เจ้า กิ๋นสองคน นึ่งฮ้องใผอะ แต่เปิ้นก็อยู่หั้นเนาะ แล้วก็ เปิ้นก็อยากอะเนาะ บางคนก็อัน มันตึงล้ำไปเต๊อะ สักกำจะแบ่งจะปันก็บ่ปันเนาะ ไปไหนมาไหน เออ ปะตี้เปิ้นมักเปิ้น นี่ก็ซื้อมาฝากเปิ้นเนาะ ถามไปเหตุสักหน่อยก็ยังดีเนาะ เออ กิ๋นก็เปิ้นกิ๋น กิ๋นแล้วไปเนาะ ถ้าบ่กิ๋นก็แล้วไป บ่เห็นกิ๋น ทานข้าวคนเดียวเนาะ กิ๋น กิ๋นซึ่งหน้าซึ่งต๋าเปิ้นก็ยังมี แม่น ถ้ากิ๋นคนเดียวหรือว่าชวนเปิ้นกิ๋นอันนี้ จะได้ ชวนเลยแหละ คือ แต่เราข้าวมี เราข้าวมี เนี่ยมันจะต้องแบ่งหื้อเปิ้นสักหน่อยนึ่ง ไม่ ข้าวเรามีกำปั้นเดียวไง เราพอซื้อพอกิ๋นอะ แต่เราอยู่ด้วยกันสามสี่คนเนี่ย โอ้ ท่านสมา แบ่งกั๋นกิ๋นคนกำ ก็มีว่างั้น เราก็ต้องชวนเปิ้นหรือว่ากิ๋นคนเดียวเลย มันมีว่ะท่านสมัคร ข้าวปั้นเดียวอะ เอา เรา เราก็จะ ข้าวปั้นเดียว มีข้าวหลามอะ กะบอกเดียวแบ่งกั๋นเอา แม่น แบ่งกั๋นคนกำคนกำก็ได้เนาะ เนี่ย ข้าวปั้นเดียวนี่มีตี้ไหนอะ ใผตึงขาย แต่เฮาก็เอิ้นเปิ้นเนาะ ชวนเปิ้นเนาะ แต่ว่าข้าวก็มีปั้นเดียวนะ ถ้าแบ่งก็ได้คนละคำ ข้าวหลามนี่ยังแบ่งกั๋นได้อยู่ลอ ได้กะบอกมันยาวลอ ไม่ เปื้อนก็มาทักนะ เอ้า เปื้อนมาทีหลัง ไม่ชวนกั๋น เจ้า ใผมีป้อมีแม่อยู่ก็ผ่อเปิ้นเนาะ เจ้า บางทีก็ ป้อก็มี แม่ก็มี แต่บางคนก็อย่างว่าน่ะเนาะ มาฮักต๋อนต๋าย ฮักหยังต๋อนต๋าย ต๋อนเป๋นคนยังบ่ฮัก ต๋อนต๋ายไปนี่ โอ้ย เออ เยียะวันนี้อะไรก็ได้เจ้า ต๋ายไปแล้ว เจ้า ได้ กว่าจะได้ก็ได้ จริง จริงเนี่ย จริงบ่ได้อะ ต๋อนตี้เปิ้นอยู่นี่บ่อวด เปิ้นอยากหยัง ดูแล ต้องไม่ ดูแล ไม่ไป เราเอามาให้เปิ้น ใคร เจ้า ไปหาเปิ้นยังไปหา เปิ้นต๋ายไปนึ่ง เอามาอวด ฟังแล้วมันขัดหูเจ้า อย่างน้องใหม่นี่มันได้เน่อ ฟังแล้วขัดหูนี่ว่าเลยอะ ว่าสิเลยเนาะ เจ้า เนี่ย อันละอยู่ โอ้ ตื่นได้ ไปผ่อเปิ้นนะ ส่วนเปิ้น ขัดหู เนี่ย เดี๋ยวนี้หนีละ ไม่ผ่อละ เจ้า อย่างนั้น ไอ้ชัยปราการเฮานี่ก็เป๋นตั๋วอย่างตี้ดีนะเจ้า เจ้า ฮักแม่ ไปดูแลแม่ตลอด ไปนี่แม่ก็ผ่อแม่ เจ้า ฮักเปิ้น เจ้า อ๋อ เกือบไปแทบทุกอาทิตย์เนาะ อันนี้ก็ อันนี้ส่งเนาะ ก็แม่ก่อน เจ้า แม่อยู่ป่าซาง ขี่รถไปทุกอาทิตย์อะ ไปหาเปิ้น เจ้า ไปทำกับข้าวเปิ้นกิ๋น ไปอาบน้ำซักผ้าอย่างหื้อเปิ้นน่ะ อยู่ไก๋อะ ถ้าอยู่ใก้กั๋นนี่ก็ บ่มีเปิ้นก็ตึงมีเฮาเนาะ นั่นแหล้ว โอ้ บางคนนี่รังเกียจนะ รังเกียจแม่ตั๋วเก่าเนี่ย เพราะว่าหันเป๋นคนเฒ่าคนนี้ เป๋นจะอั้นแต่ แต่เนาะ บางคนหันไอ้แต่น่ะเนาะ ดูเปิ้นน่ะ แต่หันเลยดูคนเฒ่า อยู่ใก้บ่ได้ เหม็นกลิ่นเนี่ย คนเฒ่า เสียงอะหยัง เจ้า เจ้า คุณผู้ฟัง เนาะ ท่านไหนจะโทรเข้ามาฮ่วมตวยก็ได้เหมือนกั๋นเนาะ แม่แดงไปไหนอะ แม่แดงอะ แม่แดงวันนี้แท้อ่อนเพลีย หลับไปแล้วเนาะ จากก๋านขายข้าว เจ้า วันนี้วันติ๊ดเหรอ วันติ๊ดนี่เปิ้นขายข้าวม่วนเนาะ ถึงจะมีคนจ้วย เอาละ ครับผม เจ้า ป้อแม่ ถ้ามีเหตุก็ยังแวะตะลุ่มเนาะ เจ้า ป้อแม่มีเหตุนี่ยังไปตี้ต่างๆ เนาะ แม่น้อยเนาะ เข้าแวะตะลุ่มมาเนาะ ครับ ขันโตกเนาะ ม่วนอย่างเนาะ เจ้า เฮ็ดสามสี่คน เอาลูกแก๋งคนเดียวน่ะ จอประกาศอะ ก็เผลอเนี่ยนึ่งข้าวยำ ถ้วยเดียวไอ้นะ ตั๋วน้อยๆ วำเข้าข้าวตก กิ๋นเมื่อแก๋งข้วเลยจะได้ติ จิเข้าแวะข้าวตกน่ะ ต่อน้อยอะ ก้อนหัวเนาะ ไม่น้อยอะ สี่ ห้า เจ็ด แปด คนอะ ไปยำแก๋งเหมือนกั๋นนะ ป้อผมว่าฮ้ายอะ สุมาแล้วตี๋นปาดสามสี่คนอะ นอนหลับหมดละ ได้ยินนะ เดี๋ยวมันมีแล้ว น้อยนะครับ ตี้ครอบครัวจะสมบูรณ์ แม่น เดี๋ยวนี้เนาะ ครับ อาหารมื้อนี้นะ ครับ ต่างคนต่างกิ๋น ต่างคนต่างอยู่ อยู่ไล่กั๋นก็มาโฮมด้วยเนี่ย เพราะว่าอย่างคนเฮา สังคมเปลี่ยนเนาะ อันเข้ามาตางธรรมตางพระนะครับ เซาะหากิ๋นนะครับ ดิ้นรนเซาะเงินเซาะทองอะ ตื่นหัวมาก็ไปแล้วล่ะ ต่างคนต่างไปเนาะ ครับผม ละคนเฒ่าอยู่บ้าน ละคนเฒ่าไว้ ละลูกไว้ให้คนเฒ่าเลี้ยงเลยอะ เออ แจ๋อะ เออ แม่นละ คนเฒ่าบ่ตานรอน่ะ ยาย ยาย ยายนั่งนี่เลยเหรอ เดี๋ยวหนูจะกลับมา ไปหาแซ่บหรอ ครับ ดู คนเฒ่ามันก็เจื้อฮักหลานเนี่ย โอ้ มานี่มันไปไหนแต่ว่า แม่มันเข้ามาเดือดร้อน เลี้ยงมันก็ฮักมันนะกับหลาน ครับ เดี๋ยวแม่มันเข้ามาเดือดร้อนละ โอ้ ฝากลูกตี้บ่บอกไว้ งงโคตรมาฝากลูกเอาอะ เนี่ย ดอก มันก็เข้ากั๋นหมดอะ เออ มันต้องเข้ามาศีลธรรมอะ ต้องปาละอ่อนเข้ามา ครับ ต้องทำทั้งพระทั้งเจ้า เดี๋ยวอาชีพต่างคนต่างเซาะหากิ๋นเนาะ ครับ เอาเงินตองเซาะตางมา แจ้งมาวางอะ ออนลูกมา เปิดให้ตังค์ไปครับ ใช่เหรอ เออ อ่อนบ้าน วางไว้ใหญ่นี่ ใจ๊ตังค์เนี่ย ยังว่าในหน่วย ครับ หันสตางค์เนี่ย หันหน้าแม่หน้าป้อมาหัน หันแล้ว หัน โอ้ กาดสตางค์วางหั้นนะ ครับ ป้อมันส่งรถไฟฟ้า ฮะ รถสี่ล้ออะ เจ้า ผ่อนรถอะ ตี 3 ตี 4 ป้อมาเอาลูก ลูกอะ ปิ๊กมา มาค่ำ ลูกมันหลับละอะ ป้อปิ๊กมาเดินอะ ก็ปะหน้ากั๋นนะเนาะ ปะแล้วครับอะ เออ ป้อแม่ แม่กับลูก ป้อกับลูก วันๆ ห่างกั๋นแล้ว ก็ปะ เออ มันได้กอดได้หวันนะ คนกอดเปิ้น กอดเปิ้นหวันกั๋นหรอ ก็คอเขาจะรีหวันกั๋น ดมกั๋นเลยอะ เดี๋ยวมันมีอะ เสื้อสมัย ห้องปิดประตู๋ สมัย ครับ ต้องมี ต้องเข้าหาตางวัดตางอย่างเงี้ยครับ เนี่ย วันเนี้ย วัดนี่ก็แทบจะบ่ได้ไปนะ ครับ ละอ่อน ถ้าบ่ตรงเสาร์อาทิตย์เนี่ย ได้ไปละ ถ้าบ่ใจ้วันหยุดก็บ่ได้ไป ครับ วันหยุดถ้าป้อแม่ก็ปาไป ละอ่อนจะไปก็ ไปละ เอาไป ครับ เจ้า จูงแขนวัดสะบึดมือโลดแล้วเหรอ พวกกะสังคม ไอ้อย่างตี้เปิ้นว่าสังคมก้มหน้า ครับ จิ้มกะโทรศัพท์หั้นน่ะ เจ้า เอานิ้วมือบ่มีลายอะ ลาบแล้วน้ำลายจิมือก็มีอะ จิ จิก่อนนะ โอ้ เผลอได้หรอบางคนอะ ย่ามอะ ย่าม ถ้ามือจิปากยู้ก็มีอะ โอ้ อย่า ยุ่งได้ก็ได้ บ่ไปเนาะ จิมือ จิ เอามือ โอ้ย มือจิพ่อง จิลิ้นพ่อง จิ เอา นิ้วจิ จิลิ้นยู้พ่องเนี่ย เจ้า ครับ ผม สตางค์มีอยู่หั้นหมดเนาะ น้ำกำบ่ เต็กพูดเต็กแมนเนี่ยเหรอ ฮะ เต็กพูดเต็กแมน ครับ เต็กพูดเต็กแมนกะ เออ เต็กตังนึ่งไปตังนึ่ง เต็กตังนึ่งไปตังนึ่งน่ะค่ะ ครับ เออ เต็กพูดเต็กแมนเนี่ย โอ้ อันนี้ก็นักเกมกั๋นเน่อ นึ่งเน่อ อย่างนี้นะ นึ่ง นึ่งเนาะ อี่แม่บุญก็ฟังเฮาสักเกิ่งวันแล้วก่อยอะ บ้านี่มันเต็กพูดเต็กแมนหนุ่ย ผ้าก็ดีหยิบเนาะ ผ้าก็ดีซัก เอานี่มาฝาก เต็กพูดเต็กแมนเนี่ย แต่ว่าน้าใหม่เอาเจี้ยมาเล่า คือเจี้ยแม่บุญ ไปเถิงเล่าเจี้ยแล้วกะ ฮะ ไปเถิงเล่าเจี้ยแล้วเนาะ ว่าเจี้ยแต่ว่าสุมาเต๊อะเน่อ เอาเจี้ยแม่บุญมาเล่า จริงเปิ้นหยิบได้กะ นั่นน่ะว่านะ ว่าเรื่องถึงว่า เอ๊ะ เฮา ของเฮานี่หว่า แก้ตั๋วนั่นน่ะ เสื้อ เปิ้นหื้อเอามาแก้ซิป ซิปบ่ดี เสื้อ บ่หื้อมีตะเข็บ บ่หื้อมีตะเข็บ มันก็ต้องเลาะเอาเสี้ยงโอ้ย ซ่อน เปิ้นหื้อซ่อนตะเข็บเนี่ย ซ่อนตะเข็บ เสื้อสองจั๊นน่ะ เจ้า อันแรกได้ล่ะ มันก็เหมือนน้องว่าเหมือนกั๋น กั้นมีต๋าย อี้ล้ำเหลือ เอาไปคืนเอาปะ แกะหื้อหมดละ คืนเหีย ออกเลยมาแป๋งเจี้ยเหีย ย้ายกลับไปได้อยู่ เจ้า เจ้า มันต้องอันนั้นก่ะ มันก็นึกอยู่นะ เพราะว่าแต่ก่อนน้องก็เกยเย็บผ้าอยู่เนาะ มันต้องสลับนอกกำในกำอะ แม่นก่อ มันก็บ่ฮู้นะ มันสลับ เท่าตี้นึกเอา มันต้องดูรวงดูลายมันก่อน เออ นอกกำในกำ นอกกำในกำอะ เนี่ย หัวเฮามันเฒ่ามันแก่แล้ว สมองมันก็จ๋ำมันบ่ดี ก็ แขนนึ่งยังได้ละ แขนนึ่งยังเยียะบ่ได้ แล้วว่า ตลกดีอะ เจ้า เจ้า ตอนนี้อัน มีก่อ เจี้ย เจี้ย เจ้า อ่ะ แม่มีเรื่องนึ่ง เจี้ยเนี่ย อ๋อ มี เจ้า เจ้า มีอันนึ่ง เจ้า เจ้า อ่ะ เล่าเลย นี่ เอาก่อนถ้าสมัครเลย วันเนี้ย ก่อนเลยเนาะ เจ้า มีครูถามนักเรียนในอำเภออมก๋อยนะ โอ้ ว่าทางการอยากจะเปลี่ยนจื้ออำเภอของเฮาหื้อมันไพเราะขึ้น แต่อยากหื้อมีความว่าก๋อยอยู่โตย พวกเฮาจะคิดว่าจะตั้งจื้ออะหยังดี อี่เนาะ นักเรียนก็ตอบครูว่า มีอยู่สองจื้อครับครู อี่เนาะ มะกืน มะกืนก๋อย ก็คายก๋อย เต้าอั้นน่ะ และครับ มะกืน มะกืน ไม่กืนก๋อย ก็คายก๋อยเท่านั้นแหละครับ ไปหัว ครูก็ว่า เออ จริงของมัน ไม่กืนก๋อยก็คายก๋อย เพราะเราอมก๋อยมานานแล้ว มันอมอะ อมไว้เมินแล้ว เออ อมมาเมินแล้ว ต้องเป๋นคายอะเนาะ เออ คาย เจ้า คายก็กืน เออ จบละ คายก็กืน อ๋อ เจ้า เอาแล้ว ได้สมัคร แม่บุญจบแล้วเจ้า อ่ะ เออ เออ เดี๋ยวแม่วางก่อนเนาะ ใหม่เนาะ เจ้า ครับผม เจ้า เล่าเจ้าโทนนะครับผม เจ้า ครับ นี่ขอเสื้อแม่บุญนะ เล่าเจี้ยนะครับ เจี้ย ไปเยียะก๋านวันค่ำเนาะ ตึงวัน ตึงวันไปละ วันค่ำ วันนึ่งเงินเดือนมันออกอะ ประกาศนัด เซาะซื้อเสื้อเมียเนาะ ไอ้เซาะไปแล้วปะ มันฮู้ว่าเมียตั๋วใหญ่อะ ไปปะพ่อก๊าเจ๊ก ก๊าเจ๊กจุขายมันเนี่ย อ๋อ ซื้อเสื้อว่าหามัน เถ้าแก่ซื้อเสื้อ มีก่อว่ามีก่อ เสื้อแบบไหนอะ เมียผมตั๋วใหญ่นะว่า เจ๊กว่า อันนี้ก็ใช้ได้แล้วเนาะ ผมตั๋วน้อยใช้บ่ได้นะ โอ้ มันยืดมันยานนี่ว่านะ ใช้ได้เนี่ย ซื้อตัวนี้ไปบ้านก็ใช้ได้เลยอะ เขาก็ซื้อเสื้อให้เมียนะ เตียวมาเข้าเมียมันก็กองอะ พอเข้ามืดอะ ยืนอยู่คนใดตะแอวเราก็ตะ โอ้ เมียเอาอย่างนกเพนกวินเนี่ย ตะแอววะ อ้าว กำถุงเสื้อมาเปี้ยเมีย เมียยิ้ม อ้าว ซื้อเสื้อฝาก น้องใส่บ่ได้หรอ อ้าว เมียยิ้ม ใส่เสื้อยืด ก็ใส่เรียบร้อยแล้ว แอวขี้ข้างเมียมันหลับแล้วหับอะ หับเปรียบเปรียบมันหับอะ หับหับเปรียบ โอ้ ขี้ปุ๋มนี่ถุงตางอะ ห้อยไปอย่างนั้น โอ้ย เนี่ย อันนี้ปุ๊กก็ดังไว้หรอ แต่ว่าเมียปุ๊กก็ดัง โอ้ย ตะกุ่งตะกัง มันถ้าอย่างนั้น ปึ้งเหมือนนั้น นั่นเนาะ เขาใส่ เกี่ยวข้าวลำ ปอกหมอนเนาะ เกี่ยวข้าวลำเหรอ ใช่ มันปึ้งเหมือนเขาใส่ปอกหมอนน่ะ อยู่วันไหน อ๋อ หัวเราะ หัวเราะ กลางสุดอยู่คนเดียวนั่นเลย แต่ว่า อายุยืนเนาะ ถ้าสมมุติว่าอ้วนขนาดนั้นเนี่ย แล้วไปใส่เสื้อตั๋วน้อยอ่ะ ลองนึกภาพผ่อเต๊อะเจ้า มันก็ต้องอ้วนขึ้น เหมือนเอาใส่ปอกหมอนน่ะ มันอ้วนใหญ่ ลงเขาลงเจ๊กอะ ว่าเขาได้ขายครัว วันค่ำได้ขายอะ บ่ายนี่มาเลยขายอะไรอะ เสื้อยืดแล้วว่าเมียใส่อะ ยืนเต้าแอ่งขึ้นไป นกเพนกวิน ซื่อสัตย์ ครับผม จบไปเรื่องหนึ่งแล้วเนาะ เรื่องตี้สองนะครับ เจ้า เจ้า เรื่องตี้สองนี่ ปี้แป๋งข้อหมูอะ เซาะวันเซาะเดือนอะ แป๋งข้อหมูอะ โอ้ ปี้เลี้ยงหมู ครับ ต้องมาเซาะวันก่อน วันไหนตี้มันวันดีอะ ไปเซาะเนาะ ปุ๊บปุ๊บไปมา มาเซาะวันได้ละ หมูบ่กิ๋นข้าวละ เดือดร้อน เนี่ย เซาะวันเข้ามา เอ๊ะ เซาะอยู่ไหนเนาะ กึ๊ดได้มาโทรหาเปื้อนมัน เปื้อนมันก็ฮับ เนี่ย กูแป๋งข้อหมูนะ เซาะวันก็มาถามป้อนะ วันไหนหรอก แล้วเมียมันก็ตะโกน ไม่ยิน ตะโกนก็ได้ยิน มาให้ดีเลยกะ โอ้ ก็วันก็มีสตางค์ มีรถเติมเหมือนกั๋นเนาะ นั่นก็ไม่ได้ยินดี สตางค์ก็มีนะ แต่เขาได้วันอะไรล่ะ วันอย่างตี้วันดีอะ โอ้ย นี่ก็อู้บ่ฮู้เรื่องอะ ก็เติมสตางค์อะ มันได้หมดละวันอะ เออ เติมตังค์โทรศัพท์เนาะ เข้าใจ๋ผิดเนาะ คนนึ่งจะเอาวันดี ดูวันดี ฤกษ์งามยามดีเนาะ ครับ ฤกษ์งามยามดี จะแป๋งข้อหมู ครับ จบสองเรื่องเนาะ เรื่องตี้สามบ่ เจ้า เนาะ เจ้า เจ้า ครับ เรื่องตี้สาม เออ นี่ เออ โทรศัพท์ใหม่ก่อ เออ ไปกู้กั๋นน่ะ ไปกู้มาจวนซื้อโทรศัพท์ใหม่เลยก่ะ เออ จะให้จ้างห้อง จ้างห้องนะ ซื้อมาเรียบร้อยแล้วเนี่ย เปื้อนกู้หมูมาส่งซื้อมาแล้ว มาค่ำอะ เนี่ย ค่ำแล้วก็ เปื้อนมันก็อยู่บ้านนั่นก่ะ เปื้อนมันก็ปิ๊กบ้าน ค่ำมอสลุมเลยก่ะ ก๋างสุดสะลีเรียบร้อย อาบน้ำเรียบร้อยแล้ว เปลี่ยนเสื้อเปลี่ยนหยังเรียบร้อย เข้านอนละ โอ๊ะ SMS ตกมาแล้วอะ ว่า คุณโชคดีเหรอ มาอ่าน SMS อะ คุณโชคดี ได้กิ๋นก๋วยเตี๋ยวฟรีสองถ้วยอะ ไม่เกิน 17 นาฬิกาอะ อ้าว ว่าอีนี่ก็บ่ฮู้ใจ๋เหรอ โทรมาบอกใจ๋เหรอ คุยได้ บ่ต้องเปลี่ยนเสื้อไปเตียว เปลี่ยนเสื้อไปเตียวรอๆ อะ บ่ไปละ อย่างว่า อยู่ในสูตรลำไปแล้วอะ มันก็ซื้อโทรศัพท์ด้วยกั๋นแต๊ๆ บ่ฮู้ใจ๋อะ เนาะ เนี่ย จบแล้วครับ ขอบคุณครับ ม่วนๆ เนาะ มีแต่ว่า เอ๊ะ กิ๋นก๋วยเตี๋ยวตี้ไหน เอาไปซ่อนไหน ฮะ ร้านไหนก็ยังให้กิ๋น หน้าศาลากลางค่ะ หน้าศาลากลางนี่เอาแต่ เอาหอยหนุ่ยแล้วไปแล้วเนาะ เอาของน้องไหมพ่อง น้องไหมเหมาไก่ เอาต่อมาเนี่ย วันนี้เอาเรื่องสัตว์เลี้ยงของเฮานะเจ้า หมาสองตั๋ว ตั๋วนึ่งใหญ่ ตั๋วนึ่งน้อย มันได้บ่าเป๊าลูกไหนมาก็บ่ฮู้ บ่าเป๊าแห้งเนี่ย ปะท้อ มันจ้วยกั๋นเจ้า จ้วยกั๋น จัก เหมือนคนนี่โบ๊ะเลยนะ จักเอาปากกาบจัก มาแหมตั๋วก็จ้วย เอาตี๋นถีบแล้วก็ปากจักออกมา เหมือนเฮาโบ๊ะเลยนะ จ๋นบ่าเป๊าน่ะหลุดออกมาได้เจ้า นี่หมาตั๋วน้อยตั๋วนึ่ง หมาตั๋วใหญ่ บ่ใจ้ใหญ่แต๊นะ สองตั๋วใหญ่แต๊ๆ นั้น มาจ้วยเจ้า ผ่อบ่ได้ มัน กำเดียวก่อน ถ้าท่านสมัครมาก็จะจี้ เพราะว่าสองตั๋วไหนมันจัก เสียดายตี้เฮาบ่ได้ถ่ายรูปไว้ ปากั๋นใค่หัวเจ้า เมื่อแลงวันนั้นนะ มันเป๋นไงบ้าง จ้วยกั๋นจักบ่าป๊าวเนี่ยกะ มะพร้าวห้าวหรือมะพร้าวหนุ่ม มะพร้าวแห้งเนี่ย หน่วยมันหรือว่ากาบมัน หน่วยมันตึงหน่วยเนี่ย โอ้ มันจ้วยกั๋นจักแกะออกมา แกะออกจากต้นมันหรือว่าแกะจากมือ หน่วยมันตึงเป๋นแก่นน่ะ แกะเอาแก่นออกมา แล้วมันหลุดออกมาได้เลยนะ หน่วยมะพร้าวน่ะ โห เหมือนคนเนี่ย เหมือนคนเอามีดโบ๊ะเลยนะ ตั๋วใหญ่เนาะ ตั๋วใหญ่ตั๋วนึ่ง ตั๋วน้อยตั๋วนึ่ง ตั๋วน้อยนี่คือตั๋วตี้ได้เหี่ยมานะ แล้วเขี้ยวมันคมเนาะ เขี้ยวมันคม เจ้า แล้วมันจ้วยกั๋นดีนะ จ้วยกั๋นจักดีเท่า แต่ว่าตั๋วใหญ่แต๊ๆ มันก็บ่ได้จ้วย มันก็ผ่อบ่ได้นะ หื้อว่าผ่อกำกึ๊ดสองตั๋วนี่ มันจะได้บ่ได้เนาะ ก็น่าเสียดายเหมือนกั๋นนะ ว่าเฮาบ่ได้ถ่ายรูปมันไว้ นี่เรื่องหมานะเจ้า เป๋นสัตว์ตี้บ่ค่อยมีพิษมีภัยเต้าใด สำหรับหมาจำบ้านนี่ ถ้ามันเห่าก็ไม่ต้องไปทำเขาเนาะ มันไม่รู้นะว่าบางตัวมันจะ บ่เกยกิ๋นกระดูกเนาะ บ่เกยกิ๋น แล้วบ่ฮู้ว่าวันนั้นเนี่ย มันเอาบ่าป๊าวมาจากไหน หรือว่าคนข้างบ้านจะเอาโยนมาเล่น บ่ฮู้ มาจากไหนเนาะ แล้วมันก็บ่ใจ้ว่าไปเอาตี้ไหนมาได้ง่ายๆ เนาะ บ่าป๊าวเป๋นแก่นเนี่ยนะ นอกจากเขาจะเอาโยนหื้อมันเล่นเต้านั้นนะ เปื้อหาหนู อะหยังมาจักบ่าป๊าวกั๋น ยึงยั่งยึงยั่ง แล้วก็ออกมาเป๋นแก่นได้เลย เจ้า มีเกิดเจี้ย เจี้ยเรื่องตี้สอง ทำสักเรื่องก็แล้วกั๋น อันนี้คงเป๋นหยังเจ้า อันนี้มีคนเดิน เปิ้นฮ้องว่าคนเดินดอยมา สามสี่คน แล้วก็เตียวมา แล้วก็อู้กั๋นไปตวย เจ้า ว่าระยะทางเนี่ย มันมีกี่เมตร กี่ร้อยเมตร กี่ปันเมตรนี่นะ มันบ่ได้กึ๊ดอย่างเฮาเป๋นกิโล 2 กิโลเนาะ เฮ็ดหื้อเข้าใจ๋ว่า 100 เมตร 3 เมตร 4 เมตรนี่มัน เตียวมาตวย หื้อกึ๊ดไปตวย นับไปตวย ฮู้ อู้กั๋นไปอะกะ แล้วพอดีมีตำรวจใหม่ ตี้เปิ้นถ้าได้ยศ เปิ้นก็มาดักจับ ทีนี้เปิ้นก็อันบอกว่า ฮู้ละ เฮาฮู้ละ ตี้เฮาจะไปดักจับได้ มันมีละไอ้นะ พรุ่งนี้ก่อนเฮาจะไปดักจับหมู่นี่ เขาขนยามา ได้ยินเขาอู้กั๋นอยู่ ก็เลยมาอยู่ซุ่มอยู่ เจ้า สามสี่คนเนี่ยมาซุ่มอยู่ พอหมู่นี่มา ก็มาจับเปิ้นเจ้า ก็ถามว่า เนี่ย คนกู้คนเลย ตี้เขาอู้กั๋นเป๋นเม็ดๆ นี่นะ บ่เจอสักเม็ดเจ้า เอาซ่อนไหนหมดนี่นะ ก็ถามว่า แล้วอู้กั๋นละ มีไหนหมด แล้วหมู่นั้นก็บอกว่า อะหยัง อะหยังไม่ ตี้เฮาอู้กั๋นนี่นา เฮาอู้เป๋นเม็กนา เม็กตี้เฮาเดินเดินตึงวันเนี่ย บ่ใจ้เม็กอะหยังนะ กี่เม็ก กี่เม็กเนี่ย เฮาก็บ่ฮู้นะ เฮาบ่ฮู้กิโลลูก เฮาบ่ใจ้อู้กิโล เฮาอู้เป๋นเม็กลูกเนี่ย ตำรวจนั่นก็เลยบ่ได้สักอย่างเจ้า เลยบ่ได้ขึ้นยศขึ้นหยังสักอย่างเนาะ เจ้า อันนี้ตังดอยได้เฮ้อเนอะ ท่านสมัครมีก่อ เจ้า ก็ไปฟังเทศน์ตี้วัดสันดอกเนาะ แต่ถอด จอดรองเท้าไว้หน้าวิหารนะ พอขากลับ มากลับตอนหลังประตูหลังเนาะ หลังวิหาร เอ้า นึกว่ารองเท้าเราไปไหน ที่ไหนได้ตัวเองจอดรองเท้าไว้หน้าวิหารเนาะ เอามาเครื่องถ่ายทอดสดอยู่ข้างพระประธานเนาะ ฝั่งขวา เจ้า จบไปเรื่องหนึ่งเนาะ แล้วอีกเรื่องก็ เจอญาติโยมหรือว่าเจอคนรู้จักก็ อ๋อ วันนี้มีเทศน์ที่วัดสวนดอกนะ เทศน์มหาชาติ บางท่านก็บอกว่า อ๋อ เลี้ยงหลานอยู่เจ้า ก็บอกฟังวิทยุก็ได้เนอะ ฟัง 104 เออ เขาก็เปิดฟังนะ เจ้า เขาจะไปฟัง นั่งฟังได้นี่คือว่าสุดยอดเนาะ เจ้า ว่าต้องทั้งวัน เจ้า จบไปสองเรื่องเนาะ แล้วเรื่องที่สาม ก็มาทำความสะอาดโบสถ์ แล้วจักจิ้ม วิ่งมาไงไม่รู้ มาไต่ที่เท้าที่ขาน่ะ มันเดียมอะเนาะ โอ้ ก็เกือบจะเอาเหยียบอ่ะ แต่ก็ตกใจเนาะ ก็ขยำเท้าแล้วก็มันน่าจะตกใจก็วิ่งวิ่งวิ่งไปอะ แล้วก็นึกได้ โอ้ พอเห็นก็นึกได้ โอ้ เกือบเหยียบไปแล้ว ถ้าเป๋นตะขาบนี่มันจะ เล็บมันจะคมอะเนาะ พอเกาะเรามันก็เหมือนกับ มันสักๆ อะเนาะ เหมือนใบไม้ เหมือนอันเนี้ย แต่อันตรายเนาะ จักกะเดียม แต่จักจิ้มนี่ ปี้เกย มันตกใส่เฮาอะ ตกใส่ ตก เฮานอนอยู่ดีๆ เนี่ย นั่นเป๋นบ้านหลังเก่าละ มันตกจากเพดานน่ะ ถ้ามันตกมาบนอกเลยนะ อ๋อ เฮาก็สะดุ้งอะ สะดุ้งแล้วก็กำมันน่ะ ฮะ กำมันติดฝาเลย ขว้างติดฝา โอ้ย ตกใจ๋แต๊ว่า ตกใจ๋ อันนั้นเป๋นบ้านหลังเก่าละ มันตกจากเพดานได้อย่างใดบ่ฮู้ บางทีมันก็หลุดๆ นะ หลุดมือ เออ บางทีมัน เฮาก็ตกใจ๋ มันตกใส่อกเฮาพอดีเนาะ แล้วก็ความตกใจ๋เนี่ย เฮาก็กำมัน กำแล้วก็ขว้างมันต่อ บ่เป๋นหยัง มันรอดวะ กำ รอดเนาะ รอดก่ะ มันก็ไปติดข้างฝาเหมือนเดิมเหมือนกั๋น เออ ตลก เจ้า แต่อีรูตอนเราไม่เห็นเราเหยียบบ้าง แล้วก็ ตอนมันอยู่ตรงไอ้ประตูอะเนาะ ประตูจะหนีบตรงนั้น อ๋อ แบบนั้นต๋ายเจ้า ต๋าย เจ้า เจ้า สาเจ้า ท่านธรรมะ เจ้า สวัสดีเจ้าน้องหมี เจ้า ใค่ฟังนี่ก่อ ตะวันกับเดือนน่ะ เจ้า ฟังก่อ เจ้า ตะวันกับเดือน อันเดือนมันว่า โอ้ มันมืดตังหนึ่ง มีหน้าต๋าอย่างมาสวยมางาม อันหน้าต๋าเป๋นใส เออ ตะวันว่า เฮ้ย อันหน้าบ่จ๋างาม อันหน้าดีหน้างามเลยก็มีอะ เจ้า ตะวันกับเดือน หน้าดีหน้างามเลยก็มีอะ บ่งามเจ้า มันก็เถียงกั๋นว่า ตะวันว่าเดือนหรือว่าเดือนว่าตะวัน ฮะ ตะวันว่าเดือนหรือว่าเดือนว่าตะวัน อัน เดือน เดือนว่างาม ว่ามนุษย์ตังหนึ่งนี่งาม แล้วก็ อ๋อ แล้วตะวันว่างามยังจังใด หน้าสิวหน้างอย หน้าหืนหน้าหำอย่างเนี้ย ยังเป๋นเดือนบอกว่างาม งามเนี่ย บ่งาม งาม บ่งาม ต้องถือ นี่ก็อย่างนึ่ง เนาะ เอา แม่ธิดาบ้านหม้อเจ้า ผู้ฟังท่านไหนมีเตื้องจะเล่าก็เจิญเน่อ 5 ทุ่ม 21 นาที คนละเล็กคนละน้อยมันก็ ไอ้หนุ่ย ไอ้ ตุ้มกั๋น หอมกั๋น ก็เจ้า มีข่าวก็ไอ้นึก ต่อไปเป๋นช่วงข่าวกา หรือว่าเจียะต่อ เยี่ยมหมดแล้วก่ะ หลายเรื่องแล้วเนาะ รวมๆ กั๋นไอ้หนุ่ยสี่เรื่องก่ะ ตี้สมัยก็สามเรื่องสี่เรื่องแล้วเนาะ แม่ธิดาตวย โอ้ มาแล้ว โทรมาใหม่เน่อ เดี๋ยว เจ้า โทรมาใหม่เน่อเจ้า ครับผม เจ้า อ้าว เรื่องบ่ครับ เจ้า หัวเราะ ได้หัวเราะต่อเนาะ อันนี้ป้อเมียมันรับมาเลยก่ะ หมอกซูมเนี่ย หมอกนุ่งผ้ามาเหรอ รับเนี่ย คนก็คือก่ะ เขาดูโทรทัศน์ทั้งหมดมึงอย่าง มันโขนดังอ่ะ เออ ก็คืออ่ะ ถ้าเขาดูโทรทัศน์อะเนาะ หนังไทยเนี่ย ดาวพระศุกร์อะ กำลังม่วนอะ รับเมินเนาะ รับเมินคือก่ะ เอาพอดีช่วงนั้นมันเป๋นข่าวเนาะ รถดับเพลิงมาอะ เป้า มันเปิดโทรทัศน์ดังเนาะ มันสะดุ้งตื่นนะ ไฟไหม้ ไฟไหม้ ปิดไฟอยู่ เขาจะฮ้องได้ มันปิดอะ เนี่ย เออ ปิดไฟ ออกมา เปิดโทรทัศน์ดังๆ เนี่ย ออกเรียบร้อย ลูก ไฟไหม้ ไฟไหม้เหรอ ปิดไฟ ปิดไฟเหรอ พ่อบอกอะ พ่อตี้นอนบอกอะ ปิดไฟ ปิดไฟ สะดุ้งตื่นอะ นั่งโก้กเลยอะ นั่งโก้กสะลีเหรอ ปิดไฟ ปิดไฟ ไฟไหม้ ไฟไหม้ นอนโขนเนี่ย อ้อ แล้วเขาไปปิดเหรอ เออ เออ อ้อ อ๋อ โทรทัศน์มันได้ยินดีอะ ถ้าช่วงนั้นมันโฆษณาหรอก ไฟรถดับเพลิงก็มาดังอะ เขาเร่งโทรทัศน์อะ ถ้าสะดุ้งตื่น ไฟไหม้ ไฟไหม้ ปิดไฟ ปิดไฟ แล้วลูกหลานดูทีวีปิดก่อ ครับ ผมเนี่ยสะดุ้งตื่นมาน่ะครับ ว่าไฟไหม้น่ะครับ ถ้ามันเร่งโทรทัศน์เนี่ย เปิดดังล้ำเนาะ ครับ ไฟไหม้ ไฟไหม้ รับอะ โหนปึกปึกอะ อ้าว โหนดังเนี่ย ครับ เจ้า นี่หนุ่ยเรื่องเน่อ เจ้า ต่อไปเป๋นข่าวเน่อเจ้า ข่าวแม่ธิดามีก่อ ใผมีข่าวก็เจิญเน่อเจ้า บทกลอนก็ได้ วัดสร้างสุข สักว่ามาวัดขจัดกิเลส ให้พ้นเหตุแห่งทุกข์พบสุขสี คือความหลง ความโลภ และราคี ไม่ให้มีในจิตใจปลอดภัยพาน หลังฟังเทศน์จากพระชำระจิต ได้ความคิดเจิดจ้ามหาศาล ได้แนวทางปฏิบัติขัดเกลาน ขัดเกลาญาณ บรรลุโพธิญาณสุขสันต์เอ่ย สวัสดีครับ เจ้า ขออ่านข่าวสักหน่อยนะครับ เจ้า จื้อว่าปัญญาเป๋นแสงสว่างในโลก ปัญญาเป๋นแสงสว่างในโลก ครับ เจ้า เปิ้นว่าไปว่า แสงอาทิตย์ แสงจันทร์ สักพันหมื่น ทั้งวันคืนกระจ่างสว่างจ้า แม้ถูกปิดมิดบัง เหมือนพรางตา เคยเจิดจ้าดับสนิทมืดมิดไป แต่สว่างด้วยแสงแห่งปัญญา มิอาจมาบังปิดให้มิดได้ เป๋นแสงส่องโลกาพาก้าวไกล สว่างได้ด้วยแสงแห่งปัญญา มนุษย์มีปัญญานำพาล่อง ประเสริฐกว่าสิ่งของที่ล้ำค่า มนุษย์สักยามใดไร้ปัญญา ทั่วโลกามืดบอดตลอดกาล ทั่วโลกามืดบอดตลอดกาลครับ เจ้า สุดยอดเนาะ ครับ นี่ ตี้กั๋นนะครับ เจ้า โอ้โห หอยนึกนี่สุดยอดเนาะเจ้า เก่ง ๆ เจ้า ก็จริงแต๊เนาะ ถ้าเฮาบ่มีปัญญา บ่ฮู้จะเอาหยังมากึ๊ดเนาะ ต้องมีปัญญา มีความคิด ถึงจะไปรอด แต่ช่วงต่อไปเป๋นช่วงอะไรเอ่ย เนี่ย อ้อ เนี่ยเจ้า ช่วงต่อคำเนาะ บ่มี ช่วงจุดๆๆ เนาะ บ่มี แม่แดงบ่ได้ แม่ มันอยู่ตี้แม่แดงเฮามีเจ้า อยู่ตี้แม่แดงกับราชปราการน่ะ เพราะนั้นเฮาบ่จ้างเจ้า จุดๆๆ นะ แม่แดงมาก่อ แม่แดงเปิ้นบ่ค่อยสบายนะ หลับ สวัสดีครับ เจ้า ถามปัญหาสักข้อนะครับ ได้เลย มันเป๋นคล้ายๆ ว่าอย่างไรฮะ ความรู้รอบตั๋ว เจ้า ได้เลย ดอกบัวนี่ฮ้องจื้อแหมจื้อดอกหยังครับ ฮะ ดอกบัว ฮ้องแหมจื้อว่าหยัง จื้อหยัง ปนมมือเหมือนดอกบัวตูม อาจจะดอกบัวตูม ดอกบัว เปิ้นมีแหมจื้อ อัญชลี ปนมมือ อาจจะครับ เดี๋ยวๆ วันนั้นแม่แดงก็ว่าอยู่นะ มีสองกำตอนน่ะ จื้อมัน จะนั่งไหนสองกำ ไอ้ตอบได้ตอบมาเด้อ 052 ดอกบัวนะครับ ดอกบัวตี้เฮาไหว้พระน่ะ ตี้เฮาไหว้พระ มีจื้อแหมจื้อว่าจื้อหยัง 10 นิ้วยกมือท่วมหัว ยังบ่ใจ้เตื้อเลย ดอกบัวตูม หื้อบุญตอบได้ ดอกบัวบาน ถ้าแม่แดงอะจะตอบได้เลย มันง่าย ง่ายครับ บ่ใจ้ยาก จิตใจเบิกบาน บ่ใจ้ ดอก บ่ใจ้ มันเป๋นดอกนี่แหละ น่า จื้อดอกไม้นะ ดอกบัวนี่มีจื้อ จื้อว่าหยัง นาคปนมมือถือดอกบัวมาบวช บัวระวง บ่ใจ้บัวระวง บัวสี่เหล่า บ่ใจ้ครับ บัวสี่เหล่า ดอกบัวนะ แต่มีจื้อดอกบัว จื้อว่าหยัง บัวอยู่ใต้ตม เฮาบ่ใจ้ บัวอยู่กลางน้ำ บ่ใจ้พุทธรักษา มัน บัวนี่มันมีชีวิตก่อ ดอกบัวนะกะ ดอกบัวตี้เฮาเอาไหว้พระ แล้วเราจะตอบว่าจะใด จื้อหยัง จื้อแม่ จื้อละ ชื่อดอกบัวมีแหมชื่อ ครับ จื้อหยังอ่ะ แม่บุญลองมาตอบแล้วเจ้า แม่บุญ มันง่าย บ่ใจ้ยาก มันมีอีกชื่อนึ่ง เป๋นไทยๆ หรือว่าเป๋นแบบพม่าฮำมอ อันนี้ก็เนอะ เอา ครับผม เจ้า ดอกพันเสถียร บ่ใจ้พันเสถียร บ่ใจ้ ใจ้บ่ บ่ใจ้ เอ๊ะ ข้อมูลผิดพลาดละ ขอโทษ ขอโทษ เจ้า เจ้า ดอกปทุมเน่อ บ่ใจ้ดอกปทุมเจ้าครับ ดอกปทุมก่อ บ่ใจ้เจ้าครับ บ่ใจ้ โอ้ มีผู้มาช่วยเน่อ ฮัลโหล เจ้า ดอกอุบล ยังบ่ใจ้ดอกอุบลเน่อ อ้าว มีคนตอบว่าจะใด ดอกปานเน่อ ดอกปาน บ่ใจ้ดอกปานครับ ดอกปานก็บ่ใจ้ บ่ใจ้เจ้าครับ มันเป๋นชื่อ เอ๊ะ แบบไหน มันจะชื่อ แบบพม่าฮำมอ หรือว่าแบบไทยๆ หรือว่าแบบ พม่าฮำมอแล้วก็ แบบพม่าฮำมอ ดอกปทุมก็บ่ใจ้ ก็ดอกบัวเฮา ดอกบัวเฮาก็เอาไหว้พระอยู่แล้ว จื้อมีสองกำก่ะ ครับ มีสองกำ มัน อ๋อ ชื่อเป๋นสองกำ เป๋นพม่าฮำมอ ชื่อเป๋นสองกำ ใบ้หื้อสักกำได้ก่อ ตังหัวมันกอไก่ออก ตังหัวมันกอไก่ ตังต๊ายเหรอ โอ้ ตังต๊าย บ่บอกมีสองกำนะ ถ้าบอกต๊ายก็ฮู้ก็ อ๋อ กอไก่ แล้วบอกอีกสักตั๋วหน่อย กอไก่ ใบ้อีกสักตั๋วหน่อย กอไก่ แล้วอย่าง มีสองตั๋ว ใบ้ก้าตั๋วหน้าก็บอก กอไก่ มีไม้หันอากาศไหม หรือว่าไม่มี บ่มี ไม่มีไม้หันอากาศ มีไม้โทก่อ บ่มี มีไม้เอก บ่มีสระ บ่มีสักอย่างนี้ จะบอก มีกอไก่ มีไม้จัตวาก่อ มีสระโอกับสระอู สระโอ ดอกโกมุท โกมุทถูกแล้วครับ ดอกโกมุท นั่นได้ตอนใบ้น่ะ สระอู โกมุท นั่นได้ตอนใบ้น่ะ ดอกโกมุท ใจ้เน่อ ฮะ ใจ้เน่อ ใจ้ มีคนบอกเฮา มีคนบอกอะ เจ้า โอ้ ใผนั่นน่ะ ใผหนอ ใครหนอ ก็บอกก่อ เจ้า ก็บอกก่อเจ้า ให้บอกก่อ บอกเลย ใครบ่ ไอ้เสือประการ ใครบอก โอ้ ไอ้เสือประการ ฟัง เปิ้นฮู้ก่อ เปิ้นฟังเฮาอยู่เน่อ เจ้า ไอ้ไชยปราการฟังอยู่เน่อ บอกนางไหมมา ปี้ก็นะครับ อ๋อ ถามเลย ไชยปราการกะ อ๋อ ครับ เดี๋ยวหื้อ มีข้อเดียวครับ เดี๋ยวก่อน เดี๋ยวเฮาจะเปิดเสียงกั๋นเน่อ ครับ ถามมาเลย ถามเลย ไอ้ไชยปราการถามเลยเจ้า ดอกหยังก็ได้เอา ผมจะแน่ตอบ ผมจะแน่ตอบ ถามเลยเจ้า ไอ้ไชยปราการ ถามเลยเจ้า ตอบอย่างตี้ควรจัง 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 ฮะ ดอกอะหยังตี้คนจัง ดอกอะไรตี้คนเกลียด ดอกอะไรที่คนเกลียด ดอกอะหยังตี้คนจัง มันน่าจะเป๋นดอกคำปู้จู้เนาะ ดอกคำปู้จู้ ถ้าจะแม่น แม่นก่อ ถ้าจะแม่นนะ แม่นก่อเจ้า ใจ้เตื้อ ใจ้เตื้อ บ่ใจ้เตื้อ โอ้ ดอกหยังฮะ บ่ใจ้เตื้อนี่หยังฮะ ดอกหยังต้านสมัคร ตอบมาได้ โอ้ เจ้า มีคนมาช่วยตอบแล้ว ครับผม เอาเลย เอา ดอกร้อยละซาว ฮะ ดอกร้อยละซาว โอ้ ไอ้หนุ่ย ดอกร้อยละซาว ใจ้จะแม่นเหมือนกั๋นเน่อ ไอ้หนุ่ยตอบว่าร้อยละซาว ผมว่าตอนแรกดอกร้อยซาวตกอยู่ ฮะ หยังก่อ ดอกเบี้ย เออ ดอกเบี้ย ดอกเบี้ย ไอ้หนุ่ยก็เกือบถูกละ ไอ้หนุ่ยตอบถูกแล้ว ร้อยละซาว แต่ว่าบ่ถูกเป๊ะ แต่ว่าเป๋นดอกเบี้ย ดอกเบี้ยร้อยละซาวนะครับ ไอ้นี่ก็เก่งเหมือนกั๋นนะ เก่งเหมือนกั๋น ปีเดียวเถอะครับ มีคนมาถามต่อมา ครับผม เจ้า ไอ้หนุ่ย ดอกหยังบ่ฮดน้ำอ่ะ ดอกอะไรไม่รดน้ำ ดอกหยังบ่ฮดน้ำ ท่านสมัครตอบเลย ดอกไม้ปลอม ดอกกระดาษ ถูกต้อง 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 ดอกไม้ติดกั๋นได้เลย ดอกไม้พลาสติกกั๋นได้ ดอกอะไรมีเสียง ฮะ ดอกอะไรมีเสียง ดอกอะไรมีเสียง บอกไปดอก มีเสียง ตี้เราฟังกั๋นอยู่เนี่ย ถ้าไม่มีตัวนี้เราก็ไม่ได้ยินแล้ว ดอกอะไรมีเสียง ดอก อยู่ในวิทยุน่ะ ถ้าไม่มีตัวนี้เราก็ไม่ได้ยินแล้ว ดอกอะโหล ฮะ ดอกอะโหล ดอกอะโหล คุณพิสมัยตอบเลย นะ มันอยู่ในวิทยุเราน่ะ ถ้าไม่มีตัวนี้เราก็ไม่ได้ยินเสียงแล้ว พอรู้อยู่ครับ มาแล้ว คนมาตอบเนาะ เจ้า ครับผม เจ้าหนุ่ย ดอกจัน มันกลายไปอยู่ในวิทยุเราน่ะ ตี้เราได้ยินเนี่ย ดอกจัน บ่ใจ้ว่ะ ดอกจัน ดอกจันนี่เปิ้นเอาเผาสองก้าน ดอกไม้จันทน์น่ะ เจ้า ถูกก็ท่านครับหมอ ยัง ตี้เราฟังอยู่เนี่ย อ๋อ ฟังวิทยุอยู่เนี่ย ตี้มันมีเสียงออกมาเนี่ย อะหยังฮะ ดอกหยัง คือประจวบเฮ้ย ฟังเสียงออกวิทยุน่ะ เอ้า เฮ้ย ดอกหยัง คุณพิสมัย เรากึ๊ดแล้ว ผมกึ๊ดบอกตันติง กึ๊ดอยู่เนี่ย ผมตันติงเน่อ ดอกไม้ ดอกไม้ อ่ะ มันเอา บ่เกยได้ยินนะ เอาดอกลำโพง อ่ะ ถูกละ ฮะ ดอกลำโพง ดอกลำโพง มีตี้ไหนดอกลำโพง บ่เกยได้ยินกำเตื้อ บ่เกยได้ยินเน่อ ก็มันว่าเป๋นเต้ยแต๊ ก็ ปี้กั๋นนะครับ ขอโทษทีตี้ว่าโป๊ละงอยกิ๋นนะ ต้านสมัครตี้ฮู้ ดอกลำโพงมีเหรอ มีอ่ะ เคยอ่ะ ดอกลำโพงน่ะ มันเป๋นดอกลำโพงอ่ะ ถ้าเป๋นแล้วมันเหมือนลำโพงนี่ อ๋อ เอาเขินนะครับ อาจ๋ารย์ จ้ะ ดอกมะลิ มะลิมันเหมือนลำโพงเลย มันฮ้องดอกลำโพงอ่ะ ถ้าสมมุติเปิดถูกแล้วเหรอ ฮะ เออ แต่ว่า สมมุติเปิดถูกแล้วเหรอ ดอกลำโพงอ่ะ เออ เจ้า เฉลย แต่ว่าน้องเกยหันดอกแหมอย่างนึ่งอะ ตี้มันอย่างแนนะ สีแดงๆ อ๋อ นั่นกา สีขาวๆ ใหญ่ๆ นะ อ๋อ อ๋อ อย่างลำโพงอะ ก้องเงินอะ เออ มันเป๋นก้องเงินน่ะ ตี้เขาแข่งกีฬา แล้วตี้มันเดินมาเนี่ย อ๋อ เอาหูจัก ผมก็พอจะมวยเหมือนกันแล้วเมื่อกี้ผมว่าผิดละ ต้านสมัครยังฮู้จักอะ อาจ๋ารย์มาแล้วเนาะ เจ้า ใช่ประการถามต่อเลยเจ้า ถามได้เลย โอ้ ฮะ รับเตื้อ รับใค่หัวได้เด้ ใค่หัวอยู่ยังรับบ่ได้ มาก็เฮาใค่หัวได้ละ โอ้ มาก็ดีใจ๋แล้วเนาะ เนาะ ดีใจ๋แล้ว เจ้า ก็ เอาเลย ถามเลย ถามเลย อาจ๋ารย์ถามได้เลย ถามได้เลย ถามเป๋นดอกอะหยังก็ได้ ตัวบอกคือหยัง ฮะ ตัวบอก ฮะ ตัวบอก ดูเอาบอก ตัวบอก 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 ตัวเก่าก็ตอบ เออ ก็ได้ ตัวบอก ตัวเก่า ตัวใครตัวมัน ตัวใครตัวมัน ไปเรื่อยๆ โน่นเลยนะ ตัวดี ตัวบอก ตัวเป๋นๆ เออ เออ เนาะ เออ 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 นะ แต่ต้องเป๋นภาษาไทยเนอะ ตัวบอก แล้วมีหลายดอก ตัวบอก อันนั้นตอบเลย ไอ้หนุ่ยอะ ไอ้หนุ่ย ถามว่าจะอะไรนะ ตัวบอก ตัวบอก ดู มันก็ ดู ตัว ว่า ดวง ตัวบอก ดวงบอก ตัวบอก อุ้ย หูยาก ตัวบอก ดวง สะกดให้ฟังนะ มีตัวอย่างฮ้อง ตัวบอก ดอสระอัว อ๋อ ดอสระอัว ดวงบอก พยายามฝึกเนี่ย ผม ไอ้นี่ ตั๋วบอกอ้ายตี้กิ๋นข้าวหลามสามบอกนะก้า เดี๋ยวเกิดสามบอก ตั๋วบอก ไอ้แม่นบ่ เดี๋ยวมาบอก ลูกไปต่อตัว โอ้ สวัสดีครับ ไอ้โดมละ สมาครับ ครับ สวัสดีครับ โอ้ สวัสดี สวัสดีครับ กิ๋นข้าวหลามสามบอก ลูกฝันป้อบ่หื้อน้ำเปิ้นเนี่ยนะ ไอ้แม่ เอาอีกคน ก็จะรู้ แต่ผมก็ได้เป็นแสนแล้วนะ เอ้ย ลูก ไม่ลืมมาได้หยัง ตั๋วบอก ตั๋วบอกเลยนะ ตั๋วบอก เรียบร้อยหมด ครับ เน่า เน่า ตั๋วบอกกระดองวัวของ ฮะ เรียนรู้ทันเหลือแก่กระดองวัว มาดูว่าพวกกระดองวัว โอ้โห โอ้ โอ้ อ๋อ ปี้น้องหอยเนี่ยก็ล่ะ เออ เออ ทำไม โอ้ วันนี้ นี่ก็พูดเหลือ พูดเหลือ โอ้ ข้าวหลามก็เอามาจากไอ้ชัยปราการเลยอะ ข้าวหลามสามบอกน่ะ กิ๋นเก็บ ป้อใหญ่หิ้มต๋ายอะ มีแหมก่อ กำถาม ไอ้หนุ่ยวางไปแล้ว ไอ้หนุ่ยเป้รอตอบ ดัวบอก ดอกบัว โอ้ อ้าว ถ้า บอกรักวันวาเลนไทน์ ฮะ หัวใจ๋อย่างว่า ดอกรัก เขาจะบอกรักวันวาเลนไทน์อะ วันแห่งความรักอะ เอาใจ๋อย่างเดียว เออ เดียวแล้วเนาะ ต้องดอก ต้องดอกกุหลาบ เดี๋ยว ได้อย่างว่า เออ เอาจะใจ๊ เอาจะใจ๊ ไอ้หยังฮะ ไปรษณีย์อะ เดี๋ยวก่อน สแตมป์ ไปสู่เรื่องเถอะ อันน่ะ อันละบาทน่ะ ซองจดหมาย ไม่ใจ้ สแตมป์ ไอ้ตี้เปิ้นเขียน เขียน เขียนแล้วส่งไปอะ ส่งไปรษณีย์ มันได้กิ๋นด้วยนะ ฮะ ได้กิ๋นด้วยนะ กิ๋นได้ป่ะ กิ๋นได้ด้วยนะ มาแล้ว เจ้า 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 แม่บุญ สวัสดี ชัยปราการเจ้า หวัดดี ได้ยินกั๋นน่ะ หวัดดี ชัยปราการ ได้ยินก่อ เออ หวัดดีครับ เจ้า ถามว่าใดก่อน้องไหม ถามว่า วันวาเลนไทน์เฮาบอกรัก วันวาเลนไทน์เฮาใจ๊หยัง บาทเดียวเต้าอั้นไหนลอ บาทเดียวเต้าอั้น ไปรษณียบัตรกา โอ้ กิ๋นได้ตวยนะแม่ กิ๋นได้ตวยนี่จ้ะ ครับ กิ๋นได้ตวย กิ๋นได้ตวยอี้ ครับ เอ๊ะ บาทเดียว กิ๋นได้ตวย ครับ มันเป๋นขนมหรือว่าเป๋น บาทเดียว ผลไม้ เอาไปทอดนะครับ ฮะ เอาไปทอด ทอดเนี่ย เขาเอาไปทอด ครับ เอาไปทอด เอาไปทอด มันเป๋นอาหารหรือว่าเป๋นขนม เป๋นกึ่งอาหารกึ่งขนมนะครับ กึ่งอาหารกึ่งขนม อ๋อ ฮูละ ปาท่องโก๋ ไปกู้อะกะ แม่นก่อ แม่นก่อ เวลาเปิ้นบอกฮับวันวาเลนไทน์นะ เอาดอกไม้แปงๆ อะเนาะ เอาไปทุกโกดตัวบ้านเนอะ เพราะว่าผัวมันจะไปทำงานแล้วก็เอาไปทุกโกดไปล่อเมียมันน่ะ ยังบ่ลุกจากตี้นอนเลยนะ เราจะไม่มีวันพลาดกันนะ บอกฮับวันเดียวอะ วันเดียวแล้ว โอ้ ลงทุนด้วย ลงทุนว่าแต่ บาทเดียวแค่นั้นเอง บาทเดียว เข้าใจ๋ เข้าใจ๋แล้ว เราจะไม่มีข้อผิดพลาดจากนั้นนะ เขาไปทุกโกด ไม่ได้กู้มันหรอก แล้วของเรื่องเมียมันเกิน มันบอกไม่โตแต่เกิน บอกไปยากกันแล้ว เมียมันจะจีบกับเมีย โอ้ มันได้แล้วเนี่ย ล้างหน้าแปรงฟัน เออ เป็นข้อเนาะ เจ้า โอ้ แต่วาเลนไทน์ วันอกหัก เขาบ่ได้ฮับดอก มันจะมีวิธีใดบ้างตี้ไปบอกเขาอะ บ่ได้ดอกกุหลาบเนี่ย มันจะมีวิธีใดบ้างไปบอกเขา บอกว่าคนอกหักอะ เข้าใจ๋ นี่ตอบได้แบบติดสไตล์นะครับ เข้าวัดฟังธรรม มีดอกบ่ได้ดอกเนาะ เราจะว่าจะใด ซื่อเป๋นซื่อตี้ว่ามีดอกคือเนาะ ไม่มีดอกแต่พูดไม่มีดอก ไม่มีความคิดแต่มันพูดจะบอกมันอย่างไร ส่งไลน์ไปอะ ส่งไลน์ไปมันเจ้าของจริงหรอ ส่งไลน์ไป เขียน เป๋นรูปดอกกุหลาบเนี่ย ก็ได้เหรอ เออ เดี๋ยวมาเอาโทรศัพท์ผมไปเลย เขียนดอกไม้ใส่กระดาษ ต้นไม้ก็เดี๋ยวมาเอาจริง เอาของจริงก็เขียนการ์ดเอาค่ะ มันจะมีวิธีอย่างไรเอาบอกมันเนาะ เจ้า มีวิธี พับกระดาษเป็นดอกไม้ โอ้ เดี๋ยวผม สงสัยลักฟังเฮาตั้งแต่เจ๊าเลย อด เอาใก้เที่ยงคืนเนาะ ไอ้ ฮะ ค่ำๆ นี้แล้วก็ค่อยเฉลย เอาเรื่องมาบอกอ้อ จะบ่ฮู้ละ เอ๊ะ จะบ่ฮู้ละวะ แม่ตอบได้ก่อแม่ บ่ได้นะ เพราะเขียนการ์ด ได้เหรอ ขอเฉลยเนาะ เจ้า เจ้า ไอ้หนุ่ยนี่มันสู้เลยนะ ดู ไอ้หนุ่ยเห็นหายแซ่บอะ ไอ้หนุ่ยกั้นข้างหลัง ถ้าเป๋นผม ผมจะว่าอย่างนั้น อ๋อ บ่ได้ดอกกุหลาบไปเนาะ ถ้ากูไปแต่งงานลูกเจ้าของสวนกุหลาบ แล้วแต่งก็ เดี๋ยวดับ เดี๋ยว ว่าจะได้นะ สวัสดีครับ อันนี้ชัยประการนะ มาแบบหื้อฟังเฮาตั้งแต่เจ๊าละ ลักอดใค่หัวบ่ได้ อดบ่ได้เนาะ เอา ก็เลยโทรมา โทรมาก็ร่วมดีใจ๋อะเนาะ ก็ฟังนะ มาจ๊าไปหน่อย ฟังใค่หัวเนาะ โทรมาก็ดีใจ๋ เนาะ เจียเราบ่มา หมดเวลาเนาะ ก่อน โอ้ ไปไหนแล้วนี่ ฮะ พี่หนุ่ย พี่หนุ่ยเล่าเจียม่วนนะครับ โอ้ ม่วนเนาะ โอ้ พี่หนุ่ยเล่าเจียม่วน ม่วนจนสุดท้ายเนาะ เจ้า ก็ตอนนี้ 5 ทุ่ม 55 เที่ยงคืนละ ฮะ 5 ทุ่ม 55 ค่ะ อาจารย์ประการอำลา ตะกี้อันถ้าสมัครถามว่า เฉลยว่าหยังก็ ไปแต่งงานกับเจ้าของสวนกุหลาบอี้เน่อ ต้านสมัครเน่อ เออ ถ้าใคร่ได้ดอกกุหลาบนะ ไปแต่งงานกับเจ้าของสวนกุหลาบเนี่ย อย่าง มันเป๋นสวนนะลุง จะเอาดอกไหนวะ ครับ มี อันเนี้ยปัญหาคนกวน แก้ปัญหามนุษย์ กวน กวนแล้วว่าบ่กวนก็ฟังเอาคนเดียว กวนอะ เอาเรื่องลูก แต่งงานกับเจ้าของสวนนี่ก็แล้วเรื่องลูก ไม่เปิดลูก เอาดอกไหน เขาเป๋นห่วงมาได้รู้ จะเอาสีหยังเนาะ เอาสีหยังก็ได้เนาะ เอาละ อันนี้มาอำลาแล้วเจ้า ตี้มาตั้งแต่เจ๊าละ จะได้มาเล่าเจี้ย อันนี้ลักฟังตั้งแต่กี่โมงถามแต๊ กี่โมง ฮะ กี่โมง กี่โมงได้ หลับได้ตื่นเลยเนาะ หลับได้ตื่นละ อ๋อ เจ้า เจ้า แต่มี ได้หลายจื้อเลย ฮะ โอนก็ได้ โอนก็ได้ ปะทุมก็ได้ โคราชก็ได้ หลายจื้อ ได้ ใค่ ไม่หัว ไม่หัวนะ เจ้า เจ้า ไม่หัวจังเลย อดบ่ได้นะจ๊ะ ไอ้หัวเดียวกัน อดบ่ได้ อัน ถ้าจัดรายก๋านคนเดียวบ่ดัง มันต้องมาดังอันดงบ่ดะ หรือว่าไอ้ชัยปราการเถิง ถึงจะดัง ก่อนนั้นมีมูลนะ ก่อนนั้น เจ้า เตี้ยงแล้วเนาะ เตี้ยงแล้วจ้ะ เฮ้อ เฮ้อ ใผลาก่อนเนาะ ใผลาก่อน แม่ลาก่อนบ่ เจ้า ไม่ได้ ไม่ได้ เอาไปจ้ะ เจ้า ไหว้สาท่านอาจ๋ารย์ ไหว้สาท่านสมัคร สวัสดีอาจ๋ารย์ประการตวยนะเจ้า สวัสดีครับ สวัสดีน้องไหม เจ้า สวัสดีไอ้หนุ่ย สวัสดีไอ้นึก อ๋อ ตี้ไปหลับไปนอนกั๋นทุกคนเน่อ วันเสาร์หน้าก็ปะกั๋นใหม่เนาะ แม่ๆ ทั้งหลาย เจ้า สวัสดีเจ้า เจ้า เจ้า ต่อไปเป๋นไอ้ชัยปราการเจ้า ไอ้ชัยปราการเจ้า ครับ สวัสดีทุกคนครับ นมัสการท่านอาจ๋ารย์เน่อ เจ้า นมัสการครับ เจ้า สวัสดีครับ สวัสดีครับ เจ้า ขอบคุณตี้มาจ้วยช่วงสุดท้ายกั๋นนะเจ้า ครับผม เบอร์นี้หื้อดีเลยนะ กดได้เจ้าประติด ก็ เบอร์ 62 อะ 62 ครับ ใช่ ติดเดียวเลยครับ ลืม ครับผม เขากด เขาลืมวางค่ะ อาจ๋ารย์ท่านสมัครนะครับ เจ้า เจ้า พี่สมัยครับ สวัสดีไอ้ดงดานะครับ มากับเวอร์ไปเวอร์ครับ ขอบคุณ สวัสดีครับ ดี แม่ๆ ทุกท่านนะครับ หลับดีฝันดี เจ้า ให้ได้ดงดาเลยนะครับ สวัสดี ดี สบายนะครับ เจ้า ครับ นักๆ นะครับ สวัสดีครับ เจ้า ท่านต่อไป ใผหลับบ่นอนเตื้อ เจิญนะเจ้า คุณผู้ฟังท่านไหน แม่ธิดา ไอ้นึกเจ้า ไอ้หนุ่ยมาแล้ว ไอ้นึกรอเจ้า โอ้ วันนี้ข่าวหอยนึกนี่เข้าท่าดีเหมือนกั๋นเนาะ สวัสดีเจ้า สวัสดีครับ เจ้า ผมขออวยพรให้ทุกท่าน นอนหลับฝันดีนะครับ มีความสุขนะครับ อยู่ดีมีสุข อายุมั่นขวัญยืนนะครับ เจ้า สวัสดีครับ เจ้า ขอบคุณเจ้า มีเสียงก็เจ้า ฟัง แม่ ธิดาเจ้า แม่บัวถาเจ้า เจิญเน่อ ถ้าบ่มีท่านสมัครลานะเจ้า สัพพะทานัง ธัมมะทานัง ชินาติ ก๋านหื้อธรรมะย่อมชนะก๋านหื้อตังปวง ขุททกนิกาย 25/63 ขอหื้อหลับฝันดี ตื่นมาก็มีความสุข ขอเจริญพร เจ้า สำหรับวันนี้ก็ต้องขอขอบคุณทุกเสียงทุกสาย ตี้มาจ้วยกั๋นจัดรายก๋านธรรมะคลายเครียดนะเจ้า ขอบคุณอ้ายบ่าวชัยประการ อ้ายหนุ่ยเจ้า อ้ายนึกเจ้า อ้าย แม่ๆ ตังหลาย แม่บุญเจ้า เนาะ เจ้า แล้วก็แม่ธิดาตวย แม่บัวถาตวยนะเจ้า ตี้เป๋นแฟนรายก๋านประจ๋ำของเฮา ขอบคุณท่านสมัคร ขอบคุณพระอาจารย์วิศวัตร วรกิจโจ ผู้อำนวยการของสถานี ผู้ควบคุมเสียงเจ้า ตลอด มาหื้อตลอดนะเจ้า สำหรับค่ำคืนนี้ เฮาตึงหมดตึงมวลนะเจ้า ต้องขอลาคุณผู้ฟังไปก่อน เฮาจะมาพบปะกั๋นใหม่เจ้า เสาร์อาทิตย์หน้า ตั้งแต่เวลา 3 ทุ่มจ๋นเถิงเที่ยงคืนนะเจ้า สำหรับวันนี้ ก็ขอลาคุณผู้ฟังด้วยเวลาเต้าอี้ก่อนนะเจ้า ขอบคุณและสวัสดีเจ้า